ยุฮับฟังอยู่ตางวัดตางวา ด้วยความเคารพอย่างสูงสุดยิ่งครับผม ขอสวัสดีเจเจ และก็ขอแสดงความนับถือลุงหนานตวยเน่อ ขอเจริญ ครับ ผมขอกราบสวัสดีเณรลักษณ์เฮาเหมือนกั๋นนะครับ สวัสดี ผมขอกราบสวัสดีตุ๊ลุงนวลคนรูปหล่อเฮาเหมือนกั๋นนะครับ สวัสดีเน่อ ผมขอกราบสวัสดีปี้ทิศสมัยคนงามบ้านดอนตันแม่ริมเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดีกำนันหนุ่ยเฮาเหมือนกั๋นเนาะ กำนันหนุ่ยเฮาเหมือนกั๋นเนาะครับ ผมขอกราบสวัสดีแม่เพ็ญคนสู้ลิมิต ลิมิตเกินหมื่นเกินแสนไปแล้วครับ ผมขอกราบสวัสดีป้อศักดิ์เฮาเหมือนกั๋นเน่อ รวมทั้งหมดทั้งคืน ตี้เปิ้นฟังคลื่นนี่ก็ดีครับ ผมขอกราบว่าสวัสดีครับ นิมนต์ได้เลยครับ ขอเจริญปอนยังคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน ในขณะนี้ศรัทธาญาติโยมก่ำลังฮับฟังรายก๋านสาระธรรมยามแลง ซึ่งต๋ามปกตินั้น จะเป๋นช่วงของหลวงป้อสังวร ศีลาภิรักษ์ เจ้าอาวาสวัดไซมูลเนาะ แต่ว่าวันนี้หลวงป้อเปิ้นติดศาสนกิจ เปิ้นติดภาระธุระ ตางอาตมาภาพก็ได้ฮับอนุญาตจากท่านบิ๊กบอสของเฮา ท่านพระครูอภิวัฒนวิกรม เปิ้นก็บอกว่า หื้อเณรลักษณ์มาดำเนินรายก๋านกำเน่อ 3 โมงเถิง 5 โมง วันนี้อาตมาภาพก็เลยได้มาฮับหน้าตี้ดำเนินรายก๋านสาระธรรมยามแลง ประจ๋ำวันพุธ 3 โมงเถิง 5 โมง ก็พักช่วงเนาะ พักช่วง ใก้จะ 4 โมงก็ต้องพัก เพราะว่าจะต้องพักหื้อลุงโดมเปิ้นเนาะ จะต้องพักหื้อลุงโดมเปิ้น ลุงโดมเปิ้นก็จะได้ตัดรายก๋านเข้าสู่รายก๋านปกติ และส่วนคลื่นสีขาวของเฮาก็มาต่อกั๋นในช่วง 4 โมงแลง ก็มาต่อกั๋นแถมช่วงนึ่ง รายก๋านนี้ก็ออกอากาศหลายสถานีเน่อ สาระธรรมยามแลงนี่นะ คลื่นพุทธ เดี๋ยวก่อนเน่อ คลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ 104.50 เมกะเฮิรตซ์ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา 100.25 อำเภอฝาง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อสุจิตตานุรักษ์ สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงป้อวาปี วรมนิต แล้วก็ท่านอาจ๋ารย์ชวริต ชยวังโส สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ วัดบุปผาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อมงคลวิสิทธิ์ แล้วก็ท่านปลัดอุทัย ทั้งสองอุทัย สถานีวิทยุบ้านแป้นเรดิโอ สถานีวิทยุแม่วางเรดิโอ สถานีวิทยุวัดศรีปันเงิน สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยป้ออุดม แม่เทียมวัน พุทธวงศ์ เนาะ แล้วก็แหมหลายสถานีตี้เปิ้นฮับสัญญาณในเมื่อแลงนี้ ตั้งแต่บ่าย 3 โมงเถิง 5 โมงแลง โดยประมาณเนาะ มาปะกั๋นวันนี้ ป๋นวันปุธตี้ 22 ธันวาคม พุทธศักราช 2564 วันนี้นะ วันนี้เดือน 3 เหนือ เดือนอ้าย หรือว่าเดือนเกี๋ยงใต้ แฮมมานี่ 3 ค่ำ วันนี้ 3 ค่ำเป๋นวันปุธเน่อ ชะโลก วันนี้ ล้างมือถ้าค่อยกิ๋น ชะโลกวันวันนี้นะ วันดีเน่อ เป๋นวันชัยฤกษ์ เรียกว่า ล้างมือถ้าค่อยกิ๋น นี่ก็แจ้งหื้อกับศรัทธาญาติโยมตังหลาย วันนี้อาตมาภาพจะได้นำเอาสาระต่างๆ มาอู้มาเล่าหื้อกับศรัทธาญาติโยมตังหลายได้ฟัง หลังจากตี้เฮามีก๋านเข้ากรรม เฮามีก๋านเข้ากรรมตี้ม่อนพระศรีสองเมืองนะ ตี้ผ่านมาอาตมาก็ว่าจะเอาเรื่องเข้ากรรมมาเล่าหื้อกับศรัทธาญาติโยมตังหลายได้ฟัง แต่ว่าสองอังคารนี้ก็บ่มีเวลา สองอังคารนี้ก็บ่มีเวลาตี้จะเล่า ศรัทธาญาติโยมอู้เถิงเรื่องเข้ากรรม ตะคืนนี้ก็ได้เอาเรื่องของประเพณีตานข้าวใหม่ หรือว่าขอเมตต๋าข้าว ตะคืนนี้นะ ยะ ก็มันบ่มีเวลา วันนี้อาตมามาเป๋นมวยแตนเปิ้น อาตมามาจัดรายก๋านแตนเปิ้น อาตมาก็บ่จ้างจะเอาหยัง วันนี้ก็จะเอาเรื่องของเข้ากรรมมาเล่าหื้อกับศรัทธาญาติโยมฟัง แล้วก็ช่วงต่อไปก็จะเป๋นช่วงของประเพณี อานิสงส์ตานข้าวใหม่ เนี่ย อานิสงส์ตานข้าวใหม่ อานิสงส์ตานดอยข้าวเปือกอาตมาเล่าไปละ แต่ว่าอานิสงส์ตานข้าวใหม่ ข้าวเปือก ข้าวสาร ข้าวจี่ ข้าวหลาม ยังบ่ได้เล่าเตื้อ คงจะยกยอดไปช่วงตี้สอง ช่วงตี้สอง ในกลุ่มคลื่นสีขาว คลื่นป้ออุดมก็จะอยู่ตึก 4 โมง ก๋านเข้ากรรม ถ้าเป๋นอย่างยุคตี้เมินมาแล้ว เปิ้นมีก๋านเข้ากรรมเนี่ย เปิ้นก็มีสามจ๋ำพวก สามลักษณะนะ ก๋านเข้ากรรมนี้ เข้ากรรมอย่างแรก เปิ้นเรียกว่าปริวาสกรรม ปริวาสกรรมก็คือมีก้าตุ๊เจ้า ก๋านเข้ากรรม 10 วัน 10 คืน อันนี้เป๋นก๋านปริวาสสำหรับพระสงฆ์องค์เจ้า แล้วก็แถมอันนึ่งเรียกว่ารุกขมูลกรรม รุกขมูลกรรมนี่ก็ไปแป๋งเต็นท์อยู่ เรียกว่าไปปักกลดก็ดี ไปแป๋งซุ้มแป๋งตูบอยู่ต้นไม้ ปื๊นต้นไม้ เรียกว่ารุกขมูลกรรม รุกขมูลกรรม แล้วก็แถมอันนึ่ง แถมลักษณะนึ่งก็คือโสสานกรรม โสสานกรรมนี่เปิ้นก็ไปเข้ากรรมป่าจ๊า หรือว่าสุสาน หรือว่าฌาปนสถาน เข้ากรรมโสสาป่าจ๊ากับรุกขมูลนี่ก็คือเข้ากรรมเหมือนเดียวกั๋น เข้ากรรมเหมือนเดียวกั๋น แต่ถ้าว่าเป๋นรุกขมูลทั่วไปเรียกว่าธุดงค์เข้าวัด แต่ถ้าว่าเป๋นเข้าป่าจ๊าก็เรียกว่าโสสานกรรม เข้ากรรมสุสานป่าจ๊า ก็คือปฏิบัติเหมือนเดียวกั๋น ภาวนา มีก๋านภาวนา พัฒนา พัฒนานี่ก็คือมีก๋านฟังน้ำฟังธรรม มีก๋านฟังน้ำฟังธรรม มีก๋านอบรมสมโภช มีก๋านอบรม ศรัทธาญาติโยมจะตานน้ำตานธรรมกา ตานขันข้าวกา ก็ปากั๋นไปตานขันข้าวขันน้ำ ไปตานธรรม ถ้าเป๋นโสสานกรรมนี่ก็ เปิ้นจะแป๋งเมรุกา จะแป๋งศาลาป่าจ๊ากา เปิ้นแป๋งเมรุกา แป๋งเมรุ หรือว่าแป๋งเต๋าเผา หรือว่าแป๋งศาลาป่าจ๊า เปิ้นก็ก๋ำหนดหื้อมีก๋านเข้ากรรม เข้ากรรมอยู่ 7 วัน 7 คืน ช่างก็แป๋งไป แป๋งไป อย่างแป๋งเมรุ แป๋งเต๋าเผา แป๋งไป แต่หื้อแล้วในวันออกกรรมนั้น เออ หื้อแล้ววันออกกรรม ตางพระสงฆ์องค์เจ้าก็เอาธรรมไปเตสน์แหละ ใผจะฟังธรรมอย่างมาลัยโผดมหาวิบาก นิพพานสูตร มหามูลนิพพาน อานิสงส์ญาติกุล อานิสงส์เสียศพ แล้วแต่ว่าเจ้าภาพจะเอาธรรมหยัง เปิ้นตึงเอาธรรมไปเป๋นมัด เป๋นมัด เอาธรรมไปเป๋นมัด เป๋นมัด พระเณรเลือกเอา ตะ เณรบางต๋นนี่ก็ เณรบางต๋นนี่บ่ใค่เตสน์ธรรมนะ เข้ารุกขมูลก็ดี เข้าโสสานกรรมนี่ นิมนต์เณรเน่อ ปากั๋นขาบ เออ นิมนต์เณรเน่อ เตสน์ธรรมเน่อ ปากั๋นขาบ ก็บ่ฮู้ว่าเพราะเหตุผลกลหยัง บ่ใค่เตสน์ธรรม ความจริงนะเตสน์หมู่อะ เอาอานิสงส์มันใดโลด เตสน์หมู่ก็เดี๋ยวก็แล้วแล้วเนี่ย เดี๋ยวก็ก้อยลง ก้อยลง ก็ไปเดือดร้อนเนาะ เข้าโสสานกรรม ก็ต้องแป๋งเต๋าเผา หรือว่าแป๋งศาลานั้นหื้อมันแล้ว วันตี้ 7 สมมุติว่าเอา 7 วัน ก็หื้อแล้ววันตี้ 7 ถ้าเอา 5 วัน ก็หื้อแล้ววันตี้ 5 หื้อมันแล้วไปเลย อันเนี้ยเปิ้นก๋านพัฒนา ก๋านแป๋งเต๋าเผาก็ดี ก๋านแป๋งศาลาก็ดี อันนี้เฮาเข้าโสสานกรรม สมัยก่อนนี่ ตี้ฝังมันนัก สมัยก่อนนะ ตี้ฝังมันนัก พอตี้ฝังมันนักก็ ไปตัดตี้หลุมผีก็จ๋ำเป๋นได้อยู่อะเน่อ ดอนจุกปุกจักปัก บางทีก็ล่มโพธิ์ล่มพร้า เออ จ๋ำเป๋นน่ะ เอาจ๋นออกกรรม ขยับเขยื้อนเคลื่อนกายไม่ได้ โอ้ สมัยแต่ก่อนนี่เข้ากรรมนี่นะ เข้ากรรมนี่ขนาดนะ แจ้งบ่แจ้งนี่มาแล้ว เสียงก๊องอุยอุย คนใดบ่ลุกระวังเน่อ คนใดบ่ลุกระวังเน่อ ตี้ต๋ำบลอาตมานี่ ขอสุมาเน่อ เอาเปิ้นมาอู้หื้อหน่อยเนาะ หลวงป้อประโชติวุฒิกรเนี่ย หลวงป้อประโชติวุฒิกร หรือว่าตุ๊ลุงแดง ลองว่าใผบ่ลุก ค้อนเนี่ยอันไล่บุบตุบ บึ้ม ลุกเน่อ ลุกเน่อ เออ คนใดบ่ลุก ระวังเน่อ เกือเป๋นกำวะ ขว้างเข้าตูบ พึ้ม ตุ๊ลุงแดงนี่นะ ขว้างแต๊อะ ศรัทธาญาติโยม ถ้าใผบ่ลุกนี่ ในบ้านเวียงหนองล่องนี่ บ้านเวียงหนองล่องนี่ ตุ๊ลุงจั๋น หลวงป้อต้านพระครูทองจั๋น กันตะสีโล มันต้องแป๊จะโดนเกือตุ๊ลุงแดง ฮ้องลุกบ่ลุก จั๋น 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 บ่ลุก เกือสาด พึ้ม อันนี้ตี้วัดอาตมานะ ตุ๊ลุงจั๋นโดน โดนเกือ อะไรญาติโยม ถ้าพระน้อยต๋นใดยังบ่ลุกเตื้อเนี่ย เอาน้ำใส่จอกนะ เอาน้ำใส่จอกยองหน้าอกมาหั้น เอาน้ำใส่จอกยองหน้าอก กะเดี่ยวมันปิ้น อย่าปิ้นลายกะเดี่ยวมี น้ำท่วมมันจ๋ำเป๋นได้ลุก เอา สมัยก่อนโหดแน่ ก๋านเข้ากรรมนี่ 6 โมงต้องมาละ 6 โมงต้องมาละ เสียงก๊องอุยอุยต้องมาจูมกั๋นละ มาจูมฮ้องจื้อกั๋นลอ เปิ้นเช็คจื้อ สามเณรนั้นมาก่อ สามเณรนั้นมาก่อ บ่มาอยู่ไหนหื้อไปตวย ตวยแล้วหื้อสวดมนต์หน้าแถวคนเดียว เนี่ยก๋านเข้ากรรมนะ เข้ารุกขมูลกรรม เข้าโสสานกรรม แต่ก่อนนี้ 7 วันก็ 7 วันแต๊นะ ศรัทธาญาติโยม 7 วันนี่ 7 วันแต๊ จะปอได้กึ๊ดเติงหาอันตุ๊เจ้าพระนายอะ แต่ก่อนน่ะ ตุ๊จะไปได้ไปเอี่ยวหาดู เมื่อก่อนก็เข้ากรรมเนาะ ถ้าเสียงเครื่องเปิดแล้ว เณรเฮ้ย ลุกเน่อ อี้นะ ระวัง เข้าใจ๋ต้องลุก เสียงก๊องอุยอุยแล้วจะไปได้ลุกละ เสียงก๊องนี่เสียงอันตราย แจ้งบ่าแจ้งมาแล้ว ตี 3 ตี 4 อุยอุยอะ จะไปได้ลุกละ บ่ลุกระวัง บ่าน้ำก็เกือ บ่เกือก็โดนบุบตุบ เออ ก่อนนี้ขนาดนะ เนาะ อู้เถิงเรื่องเข้ากรรมนี่ อาตมายังจ๋ำกำของหลวงป้อสุนทรพุทธิสาร ซึ่งเป๋นครูบาอาจ๋ารย์ของอาตมาเนี่ย สมัยนั้นเปิ้นตั้ง เปิ้นเข้ากรรมตี้นอกวัดสันเหมืองหั้นนะ แต่บ่าเดี่ยวนี้ก็คือเป๋นตี้ป่าจ๊าหั้นนะ แต่ก่อนมันยังเป๋นต้นลำไย แต่ก่อนเป๋นป่าลำไย หลวงป้อสุนทรพุทธิสาร ซึ่งเป๋นครูบาอาจ๋ารย์ของอาตมา เป๋นป้อครูของอาตมา เป๋นผู้อุปัชฌาย์ของอาตมาเนี่ย เณรน้อย ในครั้งนั้นน่ะ เปิ้นเข้ากรรมตี้หน้าวัดอาตมาหั้น แล้วก็ฮ้องอย่างใดก็ได้นะ เณรหมู่นั้นก็ลึกแต๊เน่อ ฮ้องอย่างใดก็ได้ บุบตุบก็ได้ เอาเกือขว้างก็ได้ ก็บ่ลุก เปิ้นปอจะสวดมนต์ละ ก็บ่ยอมลุก หลวงป้อเปิ้นบ่ด่านะ หลวงป้อเปิ้นบ่ได้ด่า แต่เปิ้นก็ว่ากำเน็บแนมว่า เออ เณรเหย เฮามาเป๋นเนื้อนาบุญหื้อเปิ้น เฮามาเข้ากรรมเปื้อโผดศรัทธา เนี่ยยังบ่ลุก ป่อยหื้อครูบาอาจ๋ารย์มาถ้า เปิ้นถ้าแล้วก็ยังบ่มาเตื้อ ปิ๊กไปเหียเต๊อะ เปิ้นบ่ได้ว่าเณรองค์ไหนนะ เปิ้นว่าหมดอะ รวมหมด เปิ้นบอกว่า ถ้าว่าบ่มาเป๋นเนื้อนาบุญหื้อศรัทธา บ่มาผายมาโผดศรัทธา บ่มาสวดโยโกฮ้องตั๋วเปิ้น ลูกเณรเหย ไปเหียเต๊อะ ปิ๊กไปเหีย กำอันเนี้ย ศรัทธาญาติโยม กำอันเนี้ย ตี้อาตมาจ๋ำได้จ๋นเถิงปัจจุบันนี้ เปิ้นว่าเน็บแนมขนาด กะเดี่ยวมากั๋นโละๆ ละหลู เออ มากั๋นโละๆ ละหลู เปิ้นบ่ได้ว่าเณรเปิ้นเณรตั๋วเนี้ย เปิ้นว่ารวดเดียวนั่นนะ เออ ปิ๊กไปเหีย มันถ้าอยู่อะ บ่ได้มาเป๋นเนื้อนาบุญหื้อศรัทธา ไปเหียเต๊อะ ไปเลย ไปเมื่อศรัทธาจะมานักนี่ กำนี้อาตมาจ๋ำได้ขึ้นใจ๋ ศรัทธาญาติโยม หลวงป้อเปิ้นว่า กำเน็ตขนาด ตั้งแต่อั้นมาใผตึงขาดละลูก เช็คจื้อ จะเช็คจื้อเน่อ มาลุบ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  ครั้งนั้นอาตมาจ๋ำได้เปิ้นเข้ากรรมนอกวัด เนี่ย ตี้บ่าเดี่ยวก็เป๋นฌาปนสถานไปละ ครูบาอาจ๋ารย์เปิ้นจะบ่ด่านะ แต่เปิ้นว่ากำนึ่งเนี่ย มันเน็ด เปิ้นบ่ได้ด่า บ่ใจ้ว่าไปเหียเน่อ บ่าอย่างอั้นอย่างอี้ เปิ้นบ่ได้ว่านะ เปิ้นว่ากำเน็ด เปิ้นว่ากำ เปิ้นบอกเนิบๆ แต่มันกิ๋นใจ๋ พระเณรบางต๋นก็ลึกแต๊เน่อ ฮ้องเตื้อสองเตื้อมา บางต๋นนี่ต้องเอาน้ำไปหดก่อนนะ เอาน้ำไปหดนี่ต้องหลวงป้อแดง ตุ๊ลุงแดง บ่าลุกก้า ก๋ำเกือไปเหียก๋ำ น้ำไปเหียจอก ก็เดี๋ยวได้เรื่อง เดี๋ยวได้เรื่องละ ถ้าตุ๊ลุงแดงได้เข้าไปตูบแล้วระวัง เขาตั้งฉายาเปิ้นว่าใดก่อ เขาตั้งฉายาตุ๊ลุงแดงนะ เขาตั้งฉายาแองเจล่า บางคนก็ตั้งฉายาสารวัตรเถื่อน พระเณรเมื่อค่ำเมื่อคืนบ่หลับระวัง ไม้ใส่ก๋างตูบ ดึ้ม เถิงเวลาหลับบ่หลับ อันนี้ศรัทธาญาติโยม อันนี้ก๋านเข้ากรรมสมัยก่อน โอ้ ตุ๊เจ้าพระนายเปิ้นเข่งเน่อ กิ๋นข้าวงายแล้ว โอ้ ศรัทธาเอาธรรมมา นิมนต์เน่อ นิมนต์ ได้ฮ่วมกั๋นก็มี บ่ได้ฮ่วมกั๋นก็มี อาตมา ตี้เปิ้นล่วงลับดับขันธ์ไปก็จัดนัก แต่ก่อนตี้เปิ้นได้เสียชีวิตไปก็จัดนัก ตี้เป๋นน้อยเป๋นหนานไปก็มีจัดนัก พูดเถิงเข้ากรรมสมัยนั้น เข้ากรรมตึกฝนตก ศรัทธาญาติ วัดอาตมานะ เข้ากรรมเตื้อแรกฝนตก ก็กำของหลวงปู่ครูบาวงศ์ อันนี้เปิ้นเล่าสืบมานะ อาตมาก็บ่ใค่ฮู้เต้าใด สมัยนั้น ถ้าจ๋ำบ่ผิดนะ วางแผนก็ว่า เข้ากรรมเดือน 5 ออก 5 ค่ำ อี้ก่อ แล้วเปิ้นว่า หลวงปู่ครูบาวงศ์เปิ้นว่า ระวังเน่อ เดือน 5 ออก 5 ค่ำ ฝนจะตกนะ เฮ้ ใผก็บ่เจื้อกั๋น จะเป๋นไปได้ก่อ ก็เฮาได้กะได้เกียมกั๋นไปเหียแล้วนี้ ก็จ๋ำเป๋นได้เข้ากะ อี้กะเนาะ จะเลื่อนก็บ่ได้แล้วลอ เพราะว่านิมนต์ตุ๊เจ้าหมดแล้วลูก นิมนต์ตุ๊เจ้าพระนายอะ เถิงวันก็ตุ๊เจ้าพระนายเปิ้นก็มาหมดแล้วนี่ เดือน 5 ออก 5 ค่ำ พอมันจะตกบ่ตก อี้กะเนาะ ยังบ่ใค่เจื้อกำเปิ้นเตื้อนะ โอ้ ศรัทธาญาติโยม ฮอดเมื่อคืนมา เจ้าเฮ้ย มาแล้วป๊อกแป๊ก ป๊อกแป๊ก สมัยนั้นแม่ชีเปง แม่ชีเปงวัดศรีเตี้ย สุมาเน่อ เอาจื้อเปิ้นออกเนาะ แม่ชีเปงวัดศรีเตี้ย เปิ้นไหว้พับตูบเปิ้นนะ อิมัสมิงเตวดาหยังโห จะไปหื้อฝนตกเน่อ เปิ้นไหว้พับไขว่เนาะ ไหว้ไปไหว้มาฝนนักติ๊กๆ ห่าใหญ่ติ๊กๆ กำแรก เณรน้อย เณรวัดศรีเตี้ย เปิ้นมาถามลอ แม่เอ้ย เปิ้นฮ้องว่าแม่เอ้ยเนาะ แม่เอ้ยจะย้ายก่อ บ่เป๋นสังเองเหรอ บ่เป๋นสังอะ แม่เอ้ย บ่ย้าย ฝนมันตึงบ่ตก เณรหมู่นั้นก็ขนข้าวขนของเข้าวิหาร เข้ากุฏิ เข้าศาลากะ ยัดกั๋นเต๋ม กำเดียวหยังมาติ๊กๆ นี้ อาตมาก็โล่นตวยเปิ้นนั่นแหละ งั้นน่ะ ฝนก็ตกโล อาตมาก็อยู่กับป้อขาว อยู่กับป้อขาวสองคน อุ๊ยจ๋านกับอุ๊ยยา เดี๋ยวนี้เปิ้นก็บ่มีสักคนละ อุ๊ยจ๋านก็บ่มีละ อุ๊ยยาก็บ่มีละ เนี่ยได้ อุ๊ย ไป ไป ไปอีกอะ ไปเมื่อมันฝนบ่ตกนี่อีกอะ ขนกั๋นนะ ศรัทธาญาติโยม เหลือม้วนง่ามขนไข่เข้าฮูก่อนละ ลุบ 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 ขนข้าวขนครัวกั๋น โล่นกั๋นโอลหม่าน ปี๋นั้น กำเดียวแม่ชีเปงเอิ้นแล้วเหรอ พระน้อย พระน้อยมาเอาครัวแม่เอ้ยก่ำ พระน้อยมาเอาครัวแม่เอ้ย มันตึงบ่มาเถิง แม่เฮ้ย กำเดียวหยังห่าใหญ่เข้า ใหญ่เข้า มันเป๋นถืมปูน มันเป๋นนั้น โถงปูนน่ะ เอาโถงปูนเข้าจะถืมมันน่ะ แม่เฮ้ย กำเดียวหยังแม่เจ้าแม่นาย ตาตี้ป๋ายตี๋นนะ สุมาเต๊อะ ย้อยอยู่จก จก จก ซ้ำละอ่อน ซ้ำมานอนตวยเฮา เอาละอ่อนลุก ไปขะใจ๋ฝนมาแล้วเอกะ อุ้มละอ่อนก็ดีอุ้มอะ โอ้ โถ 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 ฝนห่าแต๊ ห่าว่า อันนี้ 44 2544 โล่นกั๋น หมายจะเอาจาวบ้านมาจ้วย สมัยมันมีโทรศัพท์โล มีโทรศัพท์นี้ ปะโถ ตังถืมตังผามปะลำก็เปียะ ปะโถ ตี๋ก๊องเหมือนจะแตกอะ บ่มีเครื่องอัน เจ้ามันมีไหนบ่ฮู้ ฝนก็ตก ตี๋ก๊องกะ ตี๋ก๊องมันจะแตกจะแตน จาวบ้านเปิ้นก็บ่มา มันเดิ็กอะ เตี้ยงคืนน่ะ ใผจะไปมา มันเดิ็กล้ำเดิ็กเหลือ เอา เปื้อมันจะย้างได้ วันพูกเมื่อเจ๊าได้ขนเฟืองเน่าออก ได้เอาเฟืองมาเปลี่ยน ตั้งแต่ผามปะลำจ๋นเถิงผามพระน้อย ได้เอาถืมมาเปลี่ยน ต๋อมกั๋นต่างๆ นานา แม่เฮย อย่าเต๊อะ มันเป๋นอันโถงปูนเนาะ ยวาดลงนี่มันจะ โอ้ เข้ากำ โอ้ เข้ากำแต่ก่อนนี่ โธ่ ทุลักทุเล ไปเจอฝนเนี่ย ศรัทธาญาติโยม แต่บ่าเดี่ยวนี้เข้ากำสบาย เปิ้นมีเต็นท์สนามหื้อ เปิ้นมีเต็นท์สนามหื้อ มีหยังหื้อ บ่าเดี่ยวสบายก่ะ แต่ก่อน แป๋งถืม แป๋งถืม เอาถงปูนเข้าหนาบ หนาบ หนาบ แล้วก็เอาเฟืองเข้ากก มันก็ไปมี ฝนมาก็ไปมีอะวะ มันเป๋นกระดาษอย่า มันก็ไปหมดอะก่ะ อาตมานี่โล่นฝนสองเตื้อกั๋นนะ ถ้าเข้ากำวัดอาตมาเนี่ย อันนี้เข้ากำ อาตมาจะเข้าเฉพาะวัดตั๋วเก่าอะ แต่วัดตี้อื่นอาตมาก็บ่ได้ไปเข้า เพราะเฮามันลำบากเนาะ แต่ว่าถ้าวัดเฮา เฮาฮู้ตี้ เฮาเข้ากำ โอ้ ปี๋นั้นเปียะบ่าลอกซอกแซก มันเป๋นดีจูดีเอา เออ โอนละหมานกั๋นนะเต๊อะ อันนี้อู้เถิงเมื่อก่อนนะ ก๋านเข้ากำ ครูบาอาจ๋ารย์เปิ้นตึงเข่งเน่อ อินดูพระน้อย เณรน้อย แต่ละวัดแต่ละวาค่ำมา สะพ่องก็ลวกล้ำ เอาอันอะหยังก็ เอาจิ๊นทอดกับป๋าทอดไปซุกไว้กับเฟือง เมื่อคืนมาแม่เฮยมดง่ามหามเปิ้น มดง่าม มดง่าม มดง่ามลานเข้าตูบ แม่ อะหยัง มดง่ามคาบไปนี่ เณรน้อยอย่าไปไว้หั้น จิ๊นทอด เปิงล้ำ เปิงเหลือ บ่าล่างนี่จะเอาไว้ เออ ลักเอาซ่อนนะ เมื่อคืนมามดง่ามลานหื้อเปิ้นแม่เฮย อันนี้อู้เถิง โอ้ ครูบาอาจ๋ารย์ตี้อาตมาได้ฮ่วม หลวงป้อกัลยาณธรรมนิวิทย์ หลวงป้อเสาคำ หลวงป้อสุนทรพุทธิสารเนี่ย ตุ๊ลุงพันธุ์ ตุ๊ลุงแดง ตุ๊ลุงจันทร์ อาตมาภาพได้ฮ่วมกับเปิ้นนะ ก็เข้ากำเนี่ยนะ ตุ๊ลุงจันทร์ ต้านพระครูทองจันทร์ กันตะสีโลเนี่ย กับตุ๊ลุงแดงเนี่ย มันเถิงไม้เบื่อไม้เมากั๋นแต๊ๆ อะ แจ้งแจ้งมาเอาละ ตี๋ก๊อง อุย อุย จ๋ารย์ จ๋ารย์ ลุก จ๋ารย์ ลุก บ่ลุก ระวังเน่อ ตุ๊ลุงแดงก๋ำเกือแล้วขว้าง เป้า ก่อนนะ อดใค่หัวกั๋นบ่ได้ มันตึงมีเหรอ เณรบางต๋นนี่เต้าบ่ยอมลุกนะ เออ เดี๋ยวตุ๊ลุงแดงไปแล้ว ไปตูบแล้ว ไม้ใส่บึ้ม ก็เดี๋ยวได้เรื่องแตกกั๋นหยาบๆ หืม แป๋งผ้าแล้วพ่องไปแล้วพ่อง เออ เปิ้นบอกหื้อ เปิ้นว่าลุกมาเน่อ บ่ยอมลุกเนี่ยนะ มันตึงระวังหื้อดีเต๊อะ เข้ากำ บ่าเดี่ยวนี้สบายเนาะ โอ้ เนี่ย อาตมาไปฟังตี้เปิ้นเข้ากำตี้ม่อนพระศรีสองเมือง ดอยนางเกี้ยว เปิ้นมีเต็นท์ใผเต็นท์มัน ก๋างใผก๋างมัน แล้วก๋านฟังธรรมเปิ้น อาตมาก็ประทับใจ๋ในก๋านฟังธรรม บ่ต้องได้ฟังธรรมเมื่อคืนละ ฟังเมื่อวานนั้นนะ เออ เพราะว่าฟังเมื่อคืนคนเฒ่าบ่ใค่มา คนเฒ่าใค่มาง มามลุก มันเป๋นเมื่อคืน เฮาฟังธรรมอย่างอี้ อาตมาว่าดีนะ ถ้าสมมุติว่ามีเข้ากำก็อาตมาจะเอามาประยุกต์นี่ เอาฟังธรรมเมื่อวานนั้นนะ อาตมาว่าม่วนดีโล มันบ่ต้องได้เปืองบุคลากร อย่างเฮาฟังธรรมต๋ามบ้านเฮานี่ เฮาเข้ากำต๋ามบ้านเฮานี่ มันเปืองบุคลากร บ่ใจ้เปืองบุคลากรน่ะอย่างนะ มันบ่ใค่มีต๋นเตสน์ จะเตสน์ธรรมเน่ออะ บางต๋นก็ขาบหนูขาบใน เออ บ่จ้างพ่อง อ้างหั้นอ้างนี่พ่อง ขาบหนูขาบใน ถ้าเอาอย่างอี้ เฮานิมนต์เปิ้นมาเลย เตสน์เมื่อวานไปเลย เมื่อคืนเฮาบ่ต้องเตสน์ละ สวดมนต์แล้วก็อบรมสมโภชกั๋น แบบ เมื่อคืนมาก็อบรมแบบว่าอบรมจิตใจ๋กั๋นสักเล็กสักน้อย เรียบร้อยแล้ว ใผใค่เมือก็เมือ อย่างอี้เนี่ยอาตมาว่าดี คนเฒ่าก็จะมีโอกาส คนเฒ่าคนแก่ตี้เปิ้นสูงอายุก็จะมีโอกาสได้ฟังธรรม ถ้าว่าเฮาจะเอาอย่างบ้านเฮานี่ คนเฒ่าคนแก่บ่ได้ฟังละ เมื่อคืนมาบ่ลุก หนาว หนาวพ่อง อะหยังพ่องนี่นะ คนเฒ่าจะบ่ใค่ลุกละ เออ ถ้าอย่างอี้ก็ดีไปอย่าง เมื่อก่อนนี่เอาธรรมไปเป๋นมัด เอาจะฟังธรรมเน่อ มาเปียมาลัยโผด มหาวิบาก ตานธรรม ม่วนแต๊เน่อ ม่วนแต๊เน่อ ตานธรรม ปัดทะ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  คนใดก็ใค่ตานกู้หัวตั๋วคน สมัย 2536 นั้น ตางวัดอาตมากึ๊ดว่าจะบูรณะวิหารโล จะบูรณะวิหาร คือจะซ่อมแซมวิหาร บ่ใจ้ว่าจะเตตึงหลังนะ จะบูรณะวิหาร จะซ่อมแซมเอาเอกอะ เออ เอาเข้า สมัยนั้นวิหารหลังเก่ามันเป๋นปูนขาว ต่อยตางใดก็ผุยลงล่าง ล่าง ล่าง ต่อยตางใดก็ผุยลงล่าง ล่าง ล่าง เลยอู้เอาปามาเตเหียบ่ เตเต๊อะ เต คนใดก็ โอ้ เตเหีย มาซ่อมแซมมันบ่ได้แล้ว มันปูนขาวมันหมดอายุ ต่อยมันถึงเป๋นฝุ่นมุ่ง มุ่ง มุ่ง เฮาเคาะไหนมันเป๋นฝุ่นมุ่ง มุ่ง มุ่ง ก็เลยเอากั๋นเตเหีย แป๋งขึ้นมาแถมใหม่ 2536 มาแล้วเอา 2543 เปิ้นเจ้นจะมีปอยหลวง ศรัทธาญาติโยม อันนี้อู้เถิงเข้ากรรมตี้วัดอาตมานะ อาตมาก็จ๋ำกำครูบาอาจ๋ารย์ตี้อาตมาว่านั้นนะ แล้วก็แถมเตื้อนึ่ง เณรน้อย บ่ใจ้เณรน้อยอะ เณรเขานะ มาเขม่นกั๋นตี้วัด เณรหมู่เข้ากรรมก็ โอ้ มันเณรใหญ่มาก ประมาณ 15 16 17 18 กั๋นเนี่ยกะ ไปตี๋กั๋นในวัดอะ ไปตี๋กั๋นในวัด เขม่นกั๋น พ่องก็เอาเผียวดาบโปโลเข้าเท่า พ่องก็สวกขนาดนั้น เณรตี้ไหนบ่ฮู้อะ เอาเผียวดาบปุ้น ผลสุดท้ายก็หลวงป้อ หลวงป้อกัลยาณธรรมนิวิทย์ หลวงป้อเสาคำ ไล่ติดตึงคืน เปิ้นบ่ได้ด่านะ เปิ้นบอกว่า ทำไมถึงทำอย่างนี้ ทำให้พระเณรเสียหน้าหมด เปิ้นว่าอย่างอี้ ไปเดี๋ยวนี้ ไม่ต้องอยู่แล้ว อยู่ก็อายเขา เปิ้นบอก ไปเลย ไปเดี๋ยวนี้ ไล่ไปหมดอะ ลัดก๋างโต้งไปตึงเยิ่งตึงย่าง เออ ครูบาอาจ๋ารย์บ่ฮ้ายบ่ดีเปิ้นจะบ่ด่า เปิ้นว่ามากำนึ่ง มันกำมันเน็ต กำครูบาอาจ๋ารย์ เปิ้นว่ามาเนี่ยเน็ต อันนี้อู้เถิงเข้ากรรม ถ้าเข้ากรรมป่าจ๊าก็ เออ หลุมผีก็หลุมผีอะเน่อ จ๋ำเป๋นได้อยู่ ตี้ไหนก็จ๋ำเป๋นได้อยู่ละ เตื้อลมโบ้ลมบ้า ศรัทธาญาติโยม เตื้อลมโบ้ลมบ้า มันเป๋นนั้น เปิ้นแต่ก่อนเปิ้นฝังเนาะ บางตี้เปิ้นฝังเนี่ย จ๋ำเป๋นได้อยู่ อ๋อ อันนี้อู้เถิงเข้ากรรมนะ เมื่อก่อนเนาะ เถิงเวลาต้องสวดมนต์ พระเณรเฮาเสียสละเข้ากรรมเนี่ย เข้ากรรมเนี่ย พระสงฆ์องค์เจ้าเฮาเสียสละ เสียสละหมด บ่ว่าท่านเหล่านั้นจะเป๋นใผ ก็ต้องเสียสละ มาเป๋นพระจ้วยเหลือกั๋น เป๋นตุ๊เจ้าจ้วยเหลือกั๋น เป๋นตุ๊เจ้ามาจ้วยเหลือเจือจานกั๋น บ่จ๋ำแนกกั๋นละ ตุ๊เจ้านั้นเป๋นเจ้าคณะตำบล เจ้าคณะอำเภอน่ะ เปิ้นบ่ว่ากั๋นละ เนาะ อันนี้อู้เถิงว่าในก๋านเข้ากรรมนะ ศรัทธาญาติโยม โอ้ อาตมาก็ วันนี้ได้เอามาเล่ากั๋นเรื่องก๋านเข้ากรรมเนาะ เป๋นจาใดครูบาอาจ๋ารย์เข่งก็ แต่ก่อนนี้ยอมฮับว่าเปิ้นเข่งเน่อ บ่ได้ระวังเต๊อะ ค้อนเนี่ยอัน เดี๋ยวตุ๊ลุงแดงไปแล้ว ค้อนเนี่ยอัน บุบ สุม บึ้ม บ่ตื่น ระวังเน่อ ต๋นใดยังบ่ตื่นเต๊อะ ขี้เซากะ เอาน้ำใส่จอกหย่องหน้าอก ก็เดี๋ยวมันปิ้นลาย น้ำท่วม ตื่นหมดอะ มันต้องได้หลับสักต๋น มันม่วนนะ น้ำปานะ แต่ก่อนมีน้ำหยัง น้ำบ่าปีนนะ แต่ก่อนเนาะ น้ำบ่าปีน น้ำบ่าป๊าวยังมี น้ำบ่าปีน แต่บ่าเดี่ยวนี้ โอวัลติน น้ำผลไม้อะหยังปะเลอะปะเต๋อบ่าเดี่ยว แต่ก่อนนี่ โอ้ น้ำปานะ มาหื้อบ่ดี บ่ใจ้จะได้กิ๋น ถ้าเถิงเข้ากรรมวัดสันเหมืองนี่นะ สมมุติว่าเข้ากรรมวัดสันเหมืองเนี่ย อาตมาเนี่ยจะต้องไปเซาะหาสปอนเซอร์ละ ใผจะฮับน้ำ ใผจะฮับอาหาร กั๋วมันหวิดเปิ้นน่ะ อาตมาจะต้องวิ่งละ ใผจะฮับน้ำปานะกี่คืน คืนละกี่เจ้า เอาหื้อมันปอเปิ้นเน่อ เนี่ย อาตมาจะวิ่งละ เอ้า วิ่งแล้วใผเป๋นคนจด อ้าว ก็ต้องหื้อคนต๋าดีจดก่ะ จดแล้วก็เอาไปลงป้ายกำ เอาป้ายวันนี้ วันนี้คนนั้นกับมีกี่เจ้าเลี้ยงน้ำ ถ้ามันเกินไป ถ้ามันเกินไปก็ยักไว้ เอาเผื่อไว้วันพูกเนาะ มันนักละ วันพูกแถม วันพูกแถมกี่เจ้า เอี้ย เอาวันสุดท้ายนั้น นักก็จ๋ำเป๋นนักอะ วันสุดท้ายต้องลุมซากั๋น วันสุดท้ายมันนักเน่อ นักอย่างมัน นักก็ลุมซาไปเลย เลี้ยงไปเลย เต๋มอิ่มไปเลย ถ้าเถิงนั้นมา อาตมาจะต้องวิ่งเข้าร้านละ ร้านนั่นร้านนี่ ฮับน้ำปานะบ่ ฮับเลี้ยงน้ำบ่ ฮับเลี้ยงอาหารบ่ จะเอาน้ำก็ว่าจะเอาอาหาร เนี่ย เฮาจะต้องถามละ เข้าร้านต่างๆ เฮาจะต้องถามละ อาหารปอละ ฮับน้ำบ่ คืนวันตี้นั้นบ่ คืนวันตี้นั้นบ่ เฮาจะต้องอดเหนื่อยเอาอะ อดเหนื่อยเอา ฮับน้ำกี่เจ้า เมื่อเจ๊าเหรอ เมื่อเจ๊าเป๋นข้าวต้มกา เมื่อเจ๊าเป๋นข้าวต้มแล้วก็น้ำปานะ หลังตี้น้ำปานะเนี่ย ใผจะเลี้ยงเมื่อเจ๊าก็ได้ เมื่อเจ๊านี่เป๋นกาแฟ เมื่อแลงเป๋นโอวัลติน เป๋นนม มันตึงแม่เฮ้ย มีหั้นเตื้อง เณรน้อยตี้ไหนบ่ฮู้อะ เอาน้ำปานะตึกมันอะ เณร ฉันน้ำปานะ บ่เอาเยียะครับ ปู่เจ็บปาก ผมเจ็บปากอาจ๋ารย์ ปากบิดปากเบี้ยว มันเจ็บปาก เฮาบ่ใจ้เฮา เณรน้อย บ่เอาเยียะครับ อาจ๋ารย์ ผมเจ็บปาก อิหยัง ยังกิ๋นน้ำเกินเยียะไป ปากมันไปกำโลลาโลลา อดใค่หัวบ่ได้แล้ว เณรจะกิ๋นหยังอ่ะ กิ๋นหยังบ่กิ๋นหยังก็ย่อยอะ กิ๋นยาก็ ยาขางก๋ากะลอกเลยอะ ยาขางก๋ากะลอกเขาใส่ ใค่หัวได้ เฮาต้องเลี้ยงจ๋นเหลือเกือจ๋นอิ่มอะ ศรัทธาญาติโยม เฮา มีหั้นปี๋นึ่งเปิ้นมาฉายหนัง เปิ้นเอาหนังมาฉาย อันนี้เข้ากรรมปี๋แรกนะ 2536 เปิ้นเข้ากรรม แล้วเปิ้นมีหนังมาฉาย น้ำปานะเหลือ แบกไปสู่ตี้เปิ้นผ่อหนังอะกะ เอาไปสู่ตี้เปิ้นผ่อหนังฮะ เขาว่า โอ้ แล้วแต่ละมีญาติโยมมาถาม อาจ๋ารย์ อันนี้มันปอยหลงก็ว่าเข้ากำเนี่ย หยัง ก็เข้ากำนะกะ เข้ากำคุ้นยังแต๊ คุ้นว่า สมัยนั้นมันมีโควิดโควัดหยังเตื้อลอ เออ มันมีโควิดโความหยังเตื้อลอ มันม่วนกะ เมื่อก่อนเนี่ยเปิ้นใจ๊เครื่องอะหยังสาย เครื่องเปิ้นมาคนเดียว เฮาตึงได้เกี่ยวอะ เปิ้นเอาหนัง หนังเปิ้นตึงมาแล้ว เปิ้นเอาฉายคืนเนาะ เออ คืนสุดท้ายเน่อ คืนสุดท้าย เปิดโอกาสเอาป่อยเปรตป่อยผีกะเหียกำ ป้อขาวแม่ขาว สมาทานศีลเรียบร้อย เมื่อก่อนเปิ้นใจ๊อะหยัง มันมีไฟฟ้าบ่ มีแล้ว มีแล้ว ว่าใจ๊เขี้ยวปั่นนี่ มีละ ไฟฟ้ามีละ เข้ากำปี๋นั้น เอา เข้ากำเมื่อ 2536 แล้วก็มาจ๋ำ อาตมาจ๋ำได้ว่าเข้ากำ 2539 อาตมาได้ เปิ้นได้จัดเข้ากำแหมกำ ปี๋นั้นนิมนต์หลวงลุงชัยวัฒน์ หรือว่าตุ๊ลุงหนานเฮา ไปเป๋นโฆษกะโฆษก อันเนี้ยจุดตี้อาตมาได้ฮู้จักตุ๊ลุง หลวงลุง ก็คือว่าใน 2539 เปิ้นเข้ากำตี้วัดสันเหมือง หลวงลุงไปเป๋นโฆษก แต่ก็บ่เกยกั๋นเตื้อ เปิ้นก็บ่เกยเฮา เฮาก็บ่เกยเปิ้น พอเฮาเตสน์ธรรมได้แล้ว กำนั้นนี่ฮ้องจ้องๆ เฮาเตสน์ธรรมได้ กำนั้นฮ้องหาจ้องๆ แล้วเหรอ ฮ้องอย่างไร เออ เดี๋ยว น้องสามเณรรักมานี่กำเน่อ เออ น้องสามเณรรัก ตื่นแล้วมาเน่อ เออ แต่ก่อนแรกๆ บ่ตั๊กบ่ตอกั๋นหรอ ภายหลังมาแล้ว เฮาเตสน์ธรรม คืนนั้นเฮาป่อยเต๋มตี้แล้ว เตสน์ธรรมได้ เตสน์ตี้ไหน เข้ากำ เข้ากำตี้ไหน เข้ากำสันเหมืองหั้นนะ เข้ากำหน้าวัดฮะ บ่าเดี่ยวนี้มันเป๋นป่าจ๊าไปละ แต่ก่อนมันยังบ่เป๋นป่าจ๊าเตื้อ มันเป๋นป่าลำไย 2539 อาตมาจ๋ำได้อยู่ เข้ากำปี๋นั้น หนตี้สอง หนตี้โล่นฝนนั้น 2536 ปี๋นั้นโล่นฝน อาตมาโล่นฝนมา 2 ปี๋อะ 39 36 กับ 44 เนี่ย อาตมาโล่นฝน ศรัทธาญาติโยมว่า 39 รอดไป โด อาตมานี่วันนี้ก็เอากับเรื่องเข้ากำนี่นะ กำเดียวเน่อ ช่วงหลังนี่ก็จะมีต๋ำนานเข้าใหม่เข้ามา ต่อไปจะเป๋นช่วงต๋ำนานเข้าใหม่ อาตมาจะเอามาเล่าหื้อฟัง แถมกำเนาะ เออ จะได้พักช่วงแล้วกั๋นเนี่ย เพราะว่าจะหมดเวลาของลุงโดม เนื่องได้ดิถีขึ้นปี๋ใหม่ 2565 อาตมาภาพและสถานีทุกสถานี ขออวยพรหื้อบ้านทุ่งเรดิโอของป้อโดม แม่เทียมวัน จงมีแต่ความสุข ก้าวหน้ารุ่งโรจน์ขึ้นไป ตุ๊กข์โศกโรคภัยอย่าได้มี ขอหื้อสถานีวิทยุบ้านทุ่งเรดิโอ มีความเจริญเจริญ เป๋นขวัญใจ๋ของศรัทธาญาติโยม เป๋นขวัญใจ๋ของนักธรรมะ เป๋นขวัญใจ๋ของรายก๋านต่างๆ นั้น ขอหื้อป้ออุดมแม่เทียมวันอายุมั่นยืนยาวเน่อ เอาละ อาตมายั้งช่วงนี้ไว้ช่วงนึ่ง กำเดียวคลื่นสีขาวของเฮาไปฟั่งไปไหนเน่อ กำเดียวช่วงตี้สองปะกั๋น ช่วงนี้ลาคลื่นของป้อโดมไปก่อน เจริญปอน จบแล้วกั๋นเหรอ จบแล้วก่ะ เอ้า เปิดเพลงอะ เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ไปไม่กลับ ชีวิตดับแน่นอน บนเชิงตะกอนทุกคนต้องนอนที่นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามา ชุบชีวาก็ไม่หายใจ ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย เอาแล้ว ศรัทธาญาติโยมสาธุชนตังหลาย มาเถิงช่วงตี้สองของรายก๋านสารธรรมยามแลง โดยอาตมาภาพสามเณรรัก ปัญโญนันท์ วันนี้มาแตนครูบาอาจ๋ารย์ วันนี้ก็ได้นำเอาสาระมาอู้มาจ๋า ช่วงสองก็แตนหลวงป้อนั่นนะ หลวงป้อกับท่านพระครูสถาพรกะ ถ้าจ๋ำบ่ผิดนะ วัดใหม่พัฒนา วันนี้ช่วงนี้ก็มาต่อครูบาอาจ๋ารย์ มาแตนครูบาอาจ๋ารย์ โอกาสต่อไปท่านก็คงจะมาอู้มาจ๋าศรัทธาญาติโยมเนาะ แต่วันนี้ก็ฟังเสียงมวยแตนไปก่อน ตะกี้นี้อาตมาภาพได้เล่ากั๋นมาเถิงเรื่องก๋านเข้ากรรม เข้ากรรมแต่ก่อนทุลักทุเลมอกใดเนาะ แล้วก็ได้เอาสาระต่างๆ มาอู้หื้อศรัทธาญาติโยมได้ฟังกั๋น วันนี้ ก่อนตี้อาตมาจะเข้ารายก๋านช่วงตี้สอง แม่เพน คนสู้ชีวิต โทรมาหาอาตมาว่า ขอเล่านิทานกำเน่อ เอานิทานม่วนๆ มาเล่าพ่อง กำเดียว เดี๋ยวจะเล่าหื้อฟัง โทรเข้าเบอร์เจเจ เพราะว่าของอาตมาบ่เปิดเตื้อ เดี๋ยวอาตมาจะเปิดช่วงหลังเน่อเนาะ วันนี้ก็จะเอานิทานในเรื่องอานิสงส์ตานข้าวใหม่ ในๆ ใก้ข้าวใหม่ละ แหมบ่เมินบ่นานก็จะเป๋นเทศกาลข้าวใหม่ ปี๋นี้ ถ้าว่าเป๋นบางสาย บางสายบางตี้เปิ้นก็จะตานวันตี้ 1 มกราคม บางตี้เปิ้นก็จะตานเดือนสี่เป็ง เดือนสี่เป็งปี๋นี้ตรงกับวันตี้หยัง 17 มกราคม ปี๋นี้จะตรงวันตี้ 17 มกราคม วันจั๋นทร์ ห่อวันติ๊ด ห่อวันติ๊ด ตานวันจั๋นทร์ เป๋นช่วงตี้เปิ้นจะตานข้าวใหม่น้ำหวาน ตานข้าวจี่ข้าวหลาม ศรัทธาญาติโยม บางตี้ก็ว่า เอ๊ะ เฮาบ่มีไฮ่บ่มีนา ต้านอาจ๋ารย์ เฮาจะเยียะใดอ่ะ บ่มีไฮ่บ่มีนา เฮาจะเอาข้าวใหม่อย่างใดมาตาน ญาติโยมก็เอาเป๋นปัจจัยหั้นก่ะ เอาเป๋นปัจจัยหั้น ถ้าเป๋นปัจจัย ศรัทธาญาติโยมตานปัจจัยไป ตางวัดตางวาก็จะเอาไว้ก่อสร้างห้างแป๋ง มันบ่ได้ขว้างหรอก ก่อสร้างห้างแป๋ง วัดวาอันใดมันบ่ดีบ่งามก็จะได้บูรณะซ่อมแซมกั๋นต่อไป ก็จะได้อาศัยปัจจัยตั๋วนั้น อาศัยปัจจัยตั๋วนั้นนะ เอามาก่อสร้างห้างแป๋ง เสนาสนะอันใดตี้มันบ่เรียบร้อย ก็จะได้แป๋งกั๋นหื้อเรียบร้อย โดยอาศัยปัจจัยตั๋วนั้น ตี้มีข้าวก็ตานข้าวไป ตี้บ่มีข้าว แต่ส่วนมากจะบ่มีไฮ่มีนา ตี้บ่มีไฮ่บ่มีนาก็ปัจจัยฮะ เต้าใดก็ได้ ขึ้นอยู่กับเจตนาของญาติโยมจะตาน บ่ต้องไปจ๋ำกัดจ๋ำก๋านมันละ บ่มีก๋านจ๋ำกัดจ๋ำก๋านมันละ ว่าเต้าอั้นเต้าอั้นเต้าอั้น เฮาบ่ได้จ๋ำกัดจ๋ำก๋านละ เต้าใดก็ได้ อันนี้ก๋านตานข้าวใหม่ แต่สมัยก่อนนี่ สมัยมีไฮ่มีนา ตางวัดจะต้องขอเมตต๋าข้าว อย่างตี้อาตมาเล่าไปตะคืนนะ อาตมาเล่าไปตะคืนเนี้ย ว่าจะต้องไปขอใบเมตต๋าข้าว ตุ๊เจ้าจะออกใบเมตต๋าข้าว ตี้อาตมาเล่าไปตะคืน อาตมาคงบ่ลืมละ บ่ลืมละ แต่วันนี้อาตมาจะเอานิทานมาเล่าอานิสงส์ก๋านตานข้าวใหม่ อานิสงส์ก๋านตานข้าวใหม่นี้ ในอดีตกาลอันล่วงแล้ว เมินมาละ ยังมีสองปี้น้อง สองปี้น้องนี่คงจะเป๋นตระกูลเศรษฐีนะ เข้าใจ๋ว่าคงจะเป๋นตระกูลเศรษฐี เพราะว่าเปิ้นมีตี้นาเนี่ย 60 ไฮ่ ดู ศรัทธาญาติโยม แสดงว่าสองปี้น้องนี้จะต้องเป๋นคนตระกูลมั่งมีแน่นอน นามี 60 ไฮ่ ทีนี้เมื่อปลูกมาแล้ว หมอกข้าวเป๋นน้ำนม ป้อจายผู้น้องนี่ก็บอกว่า เออ อ้าย บ่าเดี่ยวนี้ข้าวก่ำลังเป๋นน้ำนม เฮาเอาน้ำนมข้าวเนี่ย มาผสม เอาน้ำนมข้าว แล้วก็เอาข้าวหนุ่มเนี่ย มาตานแก่ตุ๊เจ้าบ่ อ้ายจะหันตวยผมก่อ ผมมีใจ๋ใค่ตานข้าวหนุ่ม เปื้อว่าเปิ้นจะเอาไปแป๋งข้าวเม่า เปิ้นจะเอาไปแป๋งข้าวเม่าทอด แล้วก็น้ำนมข้าวนั้นเปิ้นก็จะเอาไว้กิ๋น ไว้ฉัน ไว้หยัง ตุ๊เจ้าเปิ้นไว้ฉัน ผมว่าผมใค่ตานข้าวตั้งแต่มันหนุ่มนี่นะ อ้ายจะหันว่าใด ส่วนผู้อ้ายนั้นบ่ค่อยมีศรัทธา ก็เลยบอกว่า โอ้ น้อง บ่าเดี่ยวนี้น้องใค่ตานกา แม่น ผมใค่ตาน เมื่อใค่ตานอย่างอั้น เอาอย่างอี้ เฮาแบ่งนากั๋น คน 30 ไฮ่ แบ่งนากั๋นเลย แล้วน้องจะตานอย่างใดก็เรื่องของน้องเต๊อะ แต่อ้ายจะตานเมื่อลูน อั้นถ้าเฮาอู้กั๋นอั้นนะ เฮาจะเยียะนาฮ่วมกั๋นบ่ได้ แบ่งนากั๋น คน 30 ไฮ่ ว่าแล้วอ้ายก็ได้ 30 ไฮ่ น้องก็ได้ 30 ไฮ่ ปั๋นนากั๋น ผู้น้องนี่ก็หมายจะเอาข้าวตี้ก่ำลังออกฮวง ข้าวมอกเป๋นน้ำนมเนี่ยซ้ำบ่ได้ อ้ายเอาอันนั้นไปเหีย น้องก็ ผู้เป๋นน้องก็เลย อ่ะ บ่เป๋นหยัง เฮาได้ตี้นี้ก็ดีละ ตานคน 30 ไฮ่ แบ่งคน 30 ไฮ่ก็ดีละ อ้ายบ่มีศรัทธา แต่ว่าเฮามีศรัทธาจะตาน มีปัญหา ผู้เป๋นน้องก็จัดก๋านไถนา ไถนา ก่อนจะเอาเข้าโรงเจ้ เปื้อว่าจะหว่านนั่นนะ จะหว่านเป๋นกล้านะ เมื่อจะเอาเข้าโรงเจ้ ก็เอาไปตานตุ๊เจ้าเหียกำ อันนี้ตานหนแรกนะ ผู้เป๋นน้องจะเอาเข้าไปเจ้ ตานเหียกำ แล้วก็เอาเข้าไปเจ้ ก่อนจะเอาไปหว่าน ตานแถมกำนึ่ง เมื่อหว่านแล้ว เป๋นกล้า ก่อนตี้จะปลูกตานแถม โอ้ น้องมันตานแต๊ลอเนาะ เมื่อเป๋นข้าว เป๋นก่อข้าวขึ้นมา ตานแถมกำ เมื่อข้าวออกน้ำนม ตานแถม เมื่อข้าวออกงวง ตานแถม ทีนี้ก็เกี่ยว เกี่ยวแล้ว ก๋องแล้ว ตานแถมครั้งนึ่ง ตี๋ข้าวแล้ว จะเอาข้าวขึ้นเล้าขึ้นหลอง ตาน เตื้อสุดท้าย เอาแป๋งข้าวจี่ข้าวหลาม เอาแป๋งข้าวต้มขนม แบ่งเป๋นข้าวสารพ่อง ข้าวเปือกพ่อง ไปตานแถม อันนี้ผู้เป๋นน้อง ส่วนผู้เป๋นอ้าย บ่ได้ตานอย่างนักหนา แต่ว่าเอาไปตานในครั้งสุดท้าย ตี๋ฟาดแล้ว ต๋ำแล้ว ก็แบ่งเป๋นข้าวต้มข้าวหนม เป๋นข้าวจี่ข้าวหลาม เป๋นข้าวจี่ข้าวหลาม เอาไปแป๋งเป๋นข้าวสุก เป๋นข้าวเปือกพ่อง ข้าวสารพ่อง ได้ตานเหมือนกั๋น เมื่อสองปี้น้องได้ต๋ายไป ผู้น้องได้ไปอยู่สรวงสวรรค์จั๊นดาวดึงส์ มีปราสาทสูง 15 โยชน์ ส่วนว่าผู้เป๋นอ้ายมีปราสาทสูง 12 โยชน์ ศรัทธาญาติโยม โห มันเป๋นอ้ายอย่างว่าอั้นมีปราสาทต่ำ เพราะว่าได้ตานเตื้อเดียว ได้ตานเตื้อเดียว ส่วนว่าผู้เป๋นน้องนั้นน่ะ ได้ตานหลายเตื้อ ด้วยจิตใจ๋ศรัทธา ส่วนอ้ายนั้นบ่ค่อยมีใจ๋ศรัทธาสักเต้าใด ก็เลยได้ปราสาทตี้ต่ำลงไปหน้อย 12 โยชน์ แต่ก็ได้อยู่สรวงสวรรค์จั๊นดาวดึงส์เหมือนกั๋น เนี่ย อันนี้ก็เป๋นนิทานปรัมปราตี้นำเอามาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋นเนาะ แถมเรื่องเนาะ แถมเรื่องนึ่ง อันนี้ก็อานิสงส์ก๋านตานข้าวจี่ข้าวหลาม ตะกี้นี้ตานข้าวใหม่ อันนี้ตานข้าวจี่ อานิสงส์ตานข้าวจี่ ยังมีนางทาสีคนนึ่ง เป๋นคนใจ๊เศรษฐีนะ นางทาสี นางทาสนั่นนะ เอาเนาะ ง่ายๆ นางทาสีเนี่ย เป๋นข้าใจ๊ เป๋นคนใจ๊ของปู่เศรษฐี ปู่เศรษฐีใจ๊ก๋านใจ๊งานนี่ โธ่ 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 ใจ๊บ่ใจ๊บ่ดาย ด่าตวยต่างหาก ด่าหมู ด่าหมา ด่าเป๋นงัว เป๋นควาย นางก็บ่จ้างเยียะใด ก็ได้กระห้อยอะ เกิดมาเป๋นลูกทาส เปิ้นใจ๊จาใดก็จ๋ำเป๋นได้ไป เปิ้นใจ๊จาใดก็จ๋ำเป๋นได้เยียะ แจ้งบ่แจ้ง ไปใจ๊ไปตักน้ำ ไปตักน้ำมาแล้วต้องต๋ำข้าว ต๋ำข้าวแล้วก็ต้องโบ๊ะหลัว นึ่งข้าวเป่าไฟ มีในนางข้าทาสนี่หมด นางก็อดหวานอมขมกืน เมื่อยก็บ่ได้เมื่อยตวยเปิ้น ไข้ก็บ่ได้ไข้เต้าเปิ้น หนาวสั่นจ๊ะสั่นจาก็จ๋ำเป๋นได้ไป ข้าวก็บ่หื้อกิ๋นดีนะ ปู่เศรษฐีนี่นะ เอาข้าวหักข้าวเหี้ยง เอาข้าวหัวเปียนนะ เอาหื้อเปิ้นเอาไปนึ่งกิ๋น ศรัทธาญาติโยม ข้าวก็บ่หื้อข้าวเปิ้นดีเหีย ข้าวก็เป๋นข้าวหัวเปียน ข้าวหัวเปียน แล้วก็หื้อเอาสูนแกบอ่อนหั้นเน่อ ดู คนน่ะบ่ใจ้หมู ศรัทธาญาติโยม หื้อเปิ้นกิ๋นแกบอ่อนเนี่ย เปิ้นเป๋นคนลูก บ่ใจ้หมูลูก หื้อเปิ้นกิ๋นแกบอ่อนได้จะใด โอ้ ปู่เศรษฐีนี่ก็ไร้น้ำใจ๋แต๊ ไร้น้ำใจ๋ว่าเนาะ มีอยู่ครั้งนึ่งนางลุกมาตั้งแต่ตี๋ 2 ตี๋ 3 เพราะกำเดียวเศรษฐีจะฮ้องละ ว่าหื้อไปตักน้ำ นางก็เอาข้าวเนี่ย เอาข้าวหัวเปียนนี่นะ เอามาจี่ เอามาจี่แล้วก็ มันเป๋นข้าว ข้าวก็บ่ใจ้ข้าวแต๊ เอามาจี่ดำขลิกขติกเนาะ เอาแกบอ่อนเข้าสูนตวยเหีย ก้าข้าวมันก็บ่ปอกิ๋น เอาแกบอ่อนเข้าสูนตวยเหีย สักบึดซะเมื่อปู่เศรษฐีใจ๊ไปตักน้ำ นางก็จ๋ำเป๋นได้ไปแหละ ไปเน่อ ไปตักน้ำ และระยะของน้ำบ่อกับบ้านเนี่ย มันบ่ใจ้ใก้ๆ ศรัทธาญาติโยม อย่างสมัยก่อนๆ เนาะ ใผเกยไปตักน้ำพ่อง ขอบกว่ะ ขอเหล็กเหีย หาบไม้กานขะลงโค้งข้าง ไปตักน้ำนะ หาบไม้กานเนี่ย ขะลงโค้งข้าง ขะลงโค้งข้าง โอ้ ลำบากลำโต้ษเน่อ สมัยก่อน น้ำโป้เหีย ขอเหล็กเหีย ไปละ หาบน้ำ ก็ยังบ่แจ้งเตื้อนี้ รอหื้อมันแจ้งดีขวายงาม นางก็เอาข้าวจี่เนี่ยไปตวย นะ นางตาสีเนี่ยเอาข้าวจี่ไปตวย แล้วก็เอาข้าวจี่เนี่ยปกสิ้นไป เพราะว่าน้ำก็ดีหาบ แต่ครั้งนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็กวดว่า เอ๊ะ สมควรตี้จะโผดใผหา ใผตี้เฮาจะโผดหื้อได้บุญได้กุศล ก็เลยไปหันใส่นางข้าทาสเนี่ย ก่ำลังจะไปตักน้ำ พระพุทธเจ้าก็เลยถือบาตรไป ไปบิณฑบาต เมื่อพระพุทธเจ้าไปบิณฑบาต นางไปหันพระพุทธเจ้าก๋างตาง นางก็มีใจ๋ใค่ตานข้าวจี่ เอ้ย เฮาก็บ่มีอะหยัง เป๋นข้าทาสเปิ้น เป๋นข้าเก่าเต้าเลี้ยงเปิ้น บ่มีหยังตี้จะตาน สละบ่กิ๋นละ ข้าวจี่นี่นะ บ่กิ๋นละ ก็เลยเอาใส่บาตรพระพุทธเจ้า เอาข้าวตึงหมดอะ ข้าวจี่ปั้น เอาใส่บาตรพุทธเจ้า แล้วก็นางเมื่อใส่บาตรไปแล้วก็มากึ๊ดว่า เอ๊ะ เฮานี่ ข้าวก็บ่ใจ้หางาม ข้าวเป๋นก้าขี้มือ ดำคือลึ แล้วก็เป๋นข้าวสูนแกบอ่อน พระพุทธเจ้าเปิ้นถ้าจะบ่ฉัน กำเดียวเปิ้นถ้าจะเอาขว้างหื้อหมูหื้อหมาเหียละ เพราะว่ามันบ่งามบ่ดี นางกึ๊ดไปอี้ลูก พระพุทธเจ้าก็ฮู้ใจ๋นาง ก็เลยฉันข้าวนั้นต่อหน้านาง นางก็เกิดปีติขึ้นมา ว่าพระพุทธเจ้าเปิ้นบ่รังเกียจนาง เปิ้นฉันข้าว นางก็ยกมือสาธุ สาธุ นางได้อิ่มบุญไป นางนั่นนะ อิ่มบุญ กำนั้นก็ วันนี้ป้อเศรษฐีจะด่าอย่างใดก็จ้างเต๊อะ เฮาจะบ่โขดบ่เกียดหยัง เพราะว่ากั๋วศีลจะเสีย กั๋วบุญเฮาจะเสีย วันนี้ นางก็ตักน้ำ ตักน้ำเอาไปไว้บ้าน ต๋ามกู้เตื้อนี่นะ ลูกหลานของปู่เศรษฐีนี่นะ มันจังเหรอ จังนางข้าทาสนี่นะ มันก็ยังว่านะ ตั๋วเป๋นข้าทาสเปิ้นเนาะ มันตึงด่าละอ่อน สุดแต่ละอ่อนก็ยังด่า อีวอก อีวอกนี่มึงไปไหนมา เอียกะเป๋นมึงเป๋นกูเนาะ กู้เตื้อนางจะไห้ วันนั้นนะ เอาเต๊อะ นายน้อย จะด่าเจ้าอย่างใดก็ได้ เจ้าตึงบ่ไห้ ปู่เศรษฐีใจ๊หยังนางก็ไป ไปนางก็มีจิตยิ้ม บ่ไห้ บ่หยัง อิ่มในบุญตี้ได้ถวายข้าวจี่กับพระพุทธเจ้า ถวายข้าวจี่ วันนั้นปู่เศรษฐีก็แปลกใจ๋ อี่นี่อย่างใด วันนี้ด่าอย่างใดมันตึงบ่โขด กู้เตื้อนี่ด่านี่ไห้แตกไห้แตน เฆี่ยนนี่ไห้แตกไห้แตน วันนี้ด่าอย่างใดก็ได้ ปู่เศรษฐีก็เลยฮ้องมาถาม ว่าวันนี้มึงนี่หยังมึงบ่โขด กูด่าหัวมึงอะ มึงมีหัวจิตหัวใจ๋กา ป้อนาย ข้าก็มีหัวจิตหัวใจ๋เหมือนป้อนายนั่นเนาะ แต่วันนี้ข้าอิ่มบุญ ข้าอิ่มบุญ ด้วยความเป๋นเศรษฐี แล้วก็เป๋นผู้ตี้มีวาจ๋าตี้บ่งามบ่ดีเนาะ ปู่เศรษฐีถือว่าเป๋นเจ้านายเปิ้น ก็ข่มเหงเปิ้นอยู่นะ ขนาดเปิ้นบอกว่าอิ่มบุญ สุมาญาติโยม สุมาเน่อ สุมา สุมาทุกสถานี จะไปโขดเน่อ บุญหาป้อมึงตี้ไหน มึงได้บุญอะหยังมานี่ บุญป้อเฒ่าหยังมึง วันนี้ข้าได้ถวายข้าวจี่แด่องค์พระพุทธเจ้า แล้วเปิ้นจะฉันของมึงว่า แน่ ข้าวมีก้าหยังฮู้ ใผจะฉันของมึง ฮาก็บ่กิ๋นลู ป้อนายเจ้า เจ้าขอบอกไปเต๊อะ กำตี้ป้อนายขาดมา ป้อนายว่ามาผิดถนัด องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นฉันของเจ้า ป้อนาย ฮอ น้ำหน้าอี้เปิ้นฉันของมึง เปิ้นฉันแต๊ เจ้าเอาฟ้าดินเป๋นพยาน สมัยก่อนมันบ่มีโซเชียลเนาะ ถ้าสมัยมีโซเชียลมีหยังนี่ก็ถ่ายหื้อมันผ่อกำเนาะ ถ่ายคลิปถ่ายหยังหื้อปู่เศรษฐีผ่อนะ เออ ปู่เศรษฐีได้ฮู้ก็ เออ เป๋นว่ามันอย่างอี้กา มันเถิงอิ่มบุญ โอ้ อ้าว ก็กูขอบุญหน่อยเหรอ นางก็บอกว่า เอ้ย บุญนี่ใผทำก็ใผได้นะ ป้อเศรษฐี ป้อนาย ข้าจะแบ่งหื้อ แต่ป้อนายจะประพฤติปฏิบัติได้หรือว่าบ่ได้นั้นก็ขึ้นอยู่กับป้อนายเน่อ บ่ได้ขึ้นอยู่กับข้า แต่ข้าจะแบ่งบุญหื้อ นางว่าอั้น ปู่เศรษฐีได้ยินอย่างอั้นหัวเข่าอ่อนขลุบบุบ ไห้โง่โง่ ศรัทธาญาติโยม ปู่เศรษฐีนี่นะ นั่งหัวเข่าอ่อนขลุบบุบ ไห้โง่โง่โง่ เฮ้อ ป้อนายไห้อะหยัง กูนี่อีเฮ้ย กูได้ว่าได้ดูถูกได้ดูหมิ่นมึง เพราะว่ามึงเป๋นข้าทาสกู กูได้ด่าได้ว่ามึงล้ำฮ้ายล้ำเหลือ ยกโต้ษยกต๋าหื้อกูเต๊อะ บ่าเดี่ยวนี้เอาอย่างอี้ บ่าเดี่ยวนี้กูจะยกฐานะมึง มาเป๋นลูกสาวอี่ป้อเหีย มาเข้ามาอยู่ในตระกูลอี่ป้อ อี่ป้อจะไปแจ้งนายอำเภอ หื้อมึงใจ๊นามสกุลอี่ป้อ แล้วมึงบ่มีกำว่าข้าทาสแหมต่อไป มึงจงเป๋นลูกอี่ป้อ ลูกสาวคนใหม่เหรอ โอ้ นางผู้นั้นก็บอกว่า ข้าแต่ป้อนาย ข้าเป๋นข้าทาส ข้าเป๋นข้าเก่าเต่าเลี้ยง ป้อนายจะเอาข้าไปเป๋นลูกสาว มันบ่เหมาะบ่ควรก้า จาวบ้านเปิ้นจะนินทาหัวนา บ่นินทา ใผนินทา หื้อผ่านศพอี่ป้อไปก่อน ถ้าใผว่าหื้อมึงผ่านศพอี่ป้อไปก่อน ข้ามศพป้อไปก่อน เมื่อสัญญากั๋นมั่นเหมาะ นางก็ฮับไปเป๋นลูกของปู่เศรษฐี ปู่เศรษฐีก็ฮักลูกสาวคนนี้แล้วก็กำชับบรรดาคนในบ้าน อย่าได้ใจ๊ก๋านนางแหมเลย ขอหื้อนาง เพราะว่านางเป๋นลูกสาวปู่เศรษฐีแล้ว ปู่เศรษฐีว่า ใผอย่าได้ด่าได้ใจ๊นางแหมเลย นางผู้นี้เป๋นลูกสาวป้อ ใส่นามสกุลเน่อ จื้อว่านางสาวรัตนะ รัตนะก็แปลว่าหยัง รัตนะก็คือนางสาวแก้ว นางสาวรัตนะ รัตนะก็คือแก้ว แปลว่าจื้อนางสาวแก้ว จื้อนางสาวแก้วอี้เนาะ นางสาวแก้วนี่อยู่กับปู่เศรษฐี เมื่อเสี้ยงอายุขัยก็ได้เอาจิตวิญญาณไปเกิดเป๋นนางเทพอัปสร นางเทพธิดาอยู่สวรรค์จั๊นดาวดึงส์ มีเตวดา 60,000 ต๋นเป๋นบริวาร ดู ศรัทธาญาติโยม อันเนี้ย อานิสงส์ก๋านตาน แม้แต่ข้าวจี่นี่นะ บ่งามบ่ดี เป๋นข้าวอิกขลิก ก็ยังได้บุญ ได้กุศล เนาะ ได้บุญได้กุศลนะ เอาแถมเรื่องเนาะ ต่อไปถ้าจบเรื่องนี้อาตมาจะเปิดสายละ แถมเรื่องนึ่ง ก็เป๋นอานิสงส์ก๋านใค่ตานเหมือน อานิสงส์ก๋านตานเหมือนกั๋น แก้ววิเศษนะ แถมเรื่องนี้นะ จื้อเรื่องว่าแก้ววิเศษ ในสมัยนั้น ก็มีพระปัจเจกพระพุทธเจ้ารูปนึ่ง พระปัจเจกพระพุทธเจ้าเปิ้นก็กวดดูว่า เอ๊ะ ใผตี้จะจ้วยได้ จะจ้วยโผดจ้วยผายหื้อได้ป๊นจากความตุ๊กข์ ก็ไปหันใส่ตุ๊กตะสามคนป้อแม่ลูก เจ้าตุ๊กตะผู้นี้สมควรตี้จะไปโผดไปผาย เพราะว่าพระปัจเจกพุทธเจ้านี่เปิ้นไปเข้านิโรธสมาบัติ พอเปิ้นออกมาแล้วเปิ้นก็ว่าจะโผดใผดี เปิ้นก็ไปหันใส่ตุ๊กตะสามคนป้อแม่ลูก พระปัจเจกพุทธเจ้าเปิ้นก็เลยไปยืนหน้าบ้านเจ้าตุ๊กตะ เจ้าตุ๊กตะก็ โอ้ แม่มัน ใผมานี่นี่ โอ้ สมณะตุ๊เจ้า เปิ้นมากุมบาตรไว้ เฮามีหยังพ่อง ฝ่ายผู้เป๋นเมียก็ไปมีหยังหั้น บ่มีหยังสักอย่าง ข้าวเหรอ ก็ข้าวก็ไปมีหยัง มีข้าวไว้กิ๋นนิดหน่อยนะกะ บ่มีหยังละ กุ้มกิ๋นเนี่ย เอ๊ะ เฮาก็ใค่ตาน แต่บ่มีหยังตาน เอาก็นิมนต์เปิ้นไปก่อนไป นิมนต์พระคุณเจ้า นิมนต์ตุ๊ อี้เนาะ บ้านเฮานะ ถ้ากำเมืองเฮา นิมนต์ตุ๊ไปตี้อื่นก่อนเต๊อะ ตุ๊ มีหยัง บ่มีหยัง ไปก่อนเต๊อะตุ๊ พระปัจเจกพุทธเจ้าเปิ้นก็บ่ไป เปิ้นก็ยืนอยู่หั้นนะ ยืนอยู่หั้น หื้อตุ๊เนี่ยกว่า มันบ่มีหยังนะ นิมนต์ตังหน้าเต๊อะ ตุ๊ ตุ๊เจ้า ตุ๊เจ้าเปิ้น พระปัจเจกพุทธเจ้าเปิ้นก็บ่ไป เพราะเปิ้นตั้งใจ๋จะโผดลอ เปิ้นก็บ่ไป เฮ้อ เยียะใดสู ตุ๊บ่ไปไว้ เยียะใด อ่ะ ข้าใค่ตาน บ่าเดี่ยวนี้ ผู้เป๋นเมีย ผู้เป๋นผัว ข้าใค่ตานล้ำใค่ตานเหลือ ข้าจะฆ่าลูกข้าเนี่ย ข้าจะฆ่าลูกเฮาเนี่ย เฮาจะฆ่าลูกเฮา เอาแก๋ง เอาต้ม เอาแก๋ง เอาตานกับตุ๊เจ้า ว่าแล้วก็ก๋ำมีด เมียมันก็ฮ้าย จะไปเยียะเน่อสู จะไปเยียะเน่อสู สูบ่เอ็นดูลูกกา ก็ข้าบ่มีหยังตาน ข้าใค่ตาน ข้าจะจ๋ำเป๋นต้องฆ่าลูกกา แม่มันก็กอดลูกไว้ จะไปเยียะสู จะไปเยียะสู ฝ่ายป้อมันก็บ่สามารถจะเยียะได้ ก็เลยสวะมีด เมื่อสวะมีด เมียมันก็ เฮ้ ใค่ตาน เมียมันก็มีใจ๋ใค่ตาน ก็เข้าใจ๋แล้วสู ยังบ่ฆ่าลูกอะ ก็สูเดือดนี้ ข้าฆ่าบ่ได้ มา ฆ่าบ่ได้ ข้าจะฆ่า ฆ่าบ่ได้ ข้าจะฆ่า เมียมันก็ก๋ำมีด จะฆ่าลูก ลูกก็เข้าหวาน แม่เหย แม่เหย จะไปเยียะหื้ออ้าย จะไปเยียะหื้ออ้าย แม่มันก็เยียะบ่ได้ เยียะใด ผ่อตุ๊เจ้าก็ยืนอยู่หั้นนะ นิมนต์เปิ้นไปตางใดเปิ้นก็บ่ไป ทีนี้ฝ่ายผู้เป๋นผัวก็เลยว่า แม่มัน เฮาสองคนนี้ฆ่าลูกก็ฆ่าบ่ได้ เอาอย่างอี้ เฮาเอาลูกไปมัดไว้กับจ๋อมปลวกปู้น มีงูเห่าหยวกตั๋วนึ่ง งูเห่าหยวกตั๋วนี้ ถ้ามันได้ยินเสียงไอ้น้อยไห้ มันจะออกมาขบ เมื่อไอ้น้อยต๋าย เฮาก็เอามันมาต้มมาแก๋ง เอาตานตุ๊เจ้า ว่าแล้วก็ปากั๋นลากเอาลูก ปากั๋นลากเอาลูก เอาเจ้ากุมาร เอาละอ่อนน้อยคนนี้ไปมัดกับจ๋อมปลวก ละอ่อนก็ไห้วายวาย ป้อเหย แม่เหย ป้อเหย แม่เหย เอาอ้ายมามัดอย่างนี้ ยามนั้นงูเห่าหยวก เอ๊ะ มันเป๋นงูเห่าอย่างใดฮะ งูเห่าหยวกนี่ ช่วงเปิดสาย ใผฮู้จักงูเห่าหยวก ลองบอกหื้ออาตมากำเน่อ งูเห่าหยวกตั๋วนั้นมันได้ยินเสียงละอ่อนไห้ แล้วมันได้กลิ่นละอ่อน มันก็ออกมา ออกมาจะมาฉกละอ่อน พระอินทร์หันเหตุก๋ารณ์ตึงหมด พระอินทร์ก็เลยฟั่งลงมา ศรัทธาญาติโยม พระอินทร์ฟั่งลงมา เหาะจากสวรรค์จั๊นดาวดึงส์ลงมาตี้ละอ่อน มาก๋ำคองูได้ก็ เอางูซุกเข้าจ๋อมปลวกตี้เก่า พระอินทร์ก๋ำคองูได้ซุกกับจ๋อมปลวกตี้เก่า ห้ามมายุ่งตี้นี่ ว่าแล้วก็ปลดป่อยละอ่อนคนนั้น แล้วก็เอาเกี้ยวหื้อละอ่อนคนนั้น เอาเกี้ยวหื้อแก่นนึ่ง ละอ่อนก็บอกว่า ป้อลุง เกี้ยวนี่จะจ้วยหยังได้ เออ เอาไปเต๊อะ แล้วเจ้าจะฮู้คนเดียว เอกอะ ทีนี้ปรากฏว่าละอ่อนมันได้เกี้ยวเหรอ ได้เกี้ยวหน่วยนึ่ง มันก็ล่นมา ป้อแม่ อ้ายมาแล้ว อ้ายมาแล้ว เอกอะ ล่นไปล่นมา ปรากฏว่าเต้า เมื่อเต้าก็ปรากฏว่าเกี้ยวในมือของละอ่อนนะแตก เมื่อแตกแล้วก็ก๋ายเป๋นข้าวของเงินทอง ก๋ายเป๋นเกี้ยวแหวนแสนสิ่ง ก๋ายเป๋นข้าวสุกข้าวสาร ข้าวน้ำโภชนาอาหาร เต๋มบ้านเต๋มจองไปหมด นะ เต๋มบ้านเต๋มจองไปหมด กำนั้นก็ นางผู้นั้นก็ได้เอาข้าวน้ำโภชนาอาหารอันใหม่เนี่ย เอาถวายพระปัจเจกพุทธเจ้า ใส่บาตรพระปัจเจกพุทธเจ้า ใส่เต้าใดเต้าใด ข้าวของก็บ่มีวันหมด ตั้งแต่นั้นมาฐานะก็เลยดีขึ้นเรื่อยๆ ในที่สุดได้เป๋นเศรษฐีทันต๋าหัน ด้วยอานิสงส์ได้ตานข้าวกับพระปัจเจกพุทธเจ้า นะ นิทานเรื่องนี้นะ เปิ้นก็ว่า โอ้ ก๋านตานแต๊ อานิสงส์ก๋านตานมันแฮงเนาะ ศรัทธาญาติโยมเนาะ เฮ้อ ถ้าพระอินทร์บ่มาจ้วยแล้วก็ละอ่อนจะเป๋นอย่างใด เฮาว่าต๋ายละก้า เอาละ ศรัทธาญาติโยม ว่าไปว่ามา 4 โมง 35 นาที เอา อาตมาจะเปิดสายเน่อ วันนี้อาตมาจะเปิดสายหื้อละ โอ้ เดี๋ยวก่อนเน่อ อ่ะ วันนี้เจเจก็ไปตางใดอะล่ะ ตะกี้แวบมานี่กำ เจเจ ไปตางใดอะล่ะ เออ ศรัทธาญาติโยมเหย เจเจ ไปตางใดหุ ย่อมมาเตื้อ นี่อาตมาก็จะได้วางสายศรัทธาญาติโยมเน่อ รอกำเดียว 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 กำเดียวอาตมาจะวางสายหื้อศรัทธาญาติโยม ญาติโยมจะอยู่จุดไหนเนาะ 089-214-0135 อาตมาจะวางสายแล้วเน่อ 089-214-0135 อ๋อ เมื่อแลงนี่จะมีใผฟังก่อเนี่ยฮะ เมื่อแลงนี่ อ้าว มีใผฟังก็ลองวางสายละเน่อ วางสายละ อ้าว โทรมาได้เลย โทรมาได้เลย ศรัทธาญาติโยม ใผอยู่จุดไหนหม่องใดลองโทรมาลอ มีใผฟังเฮากั๋นนี่ หั้น อันนี้แม่เพน ว่าจาใดแม่เพน เจ้า ชัดเจนเน่อ เน่อ ชัดเจนเนาะ เจ้า ม่วนแต๊ๆ เน้นนิทานแต๊ ทำบุญเนาะ น่ากะ ทำบุญนะ หันตันต๋าได้เน้นแต๊ หันตันต๋านะ เจ้า เจ้า เนี่ย อันนี้โทรหาเจกำลังอิ่มข้าวประเดี๋ยวนี้เด้อ ครับ เดี๋ยวเจเข้ามา เจเจอะ ครับ ครับ เจ้า ขอบคุณ ขอบคุณแม่เพน ครับ ขอบคุณแม่เพน แม่เพน แม่เพน คนสู้ชีวิต โอ้ อาตมาก็ว่ามีใผโทรแล้วกะอี้ เจริญปอน เจ้าพระเจ้าเจ้า หมอพระขาวเจ้า แม่หลวงสายฝน เจ้า ฟังอยู่เด้อ นึกว่าบ่มีใผฟังแล้วอี้นะ ฟังแต่เมื่อคืนก็ฟังนะ แต่บ่ได้โทรนะ บ่เป๋นหยัง เจ้า ฟังเปิ้นโทรอะ หลังโทร เปิ้นโทรกั๋น ตี้เอาโทรไปมันบ่ได้ มันสายมันบ่ว่างก็เลย เอ้ย ฟังตี้เอาดีกว่า ไอ้แก หนักเนาะ เมื่อคืนมันหนักเนาะ เจ้า นะ เออ เจ้า เป๋นจาใดพ่องแม่หลวง หนาวก่อ ก็นกเย็นๆ นะกะ มันบ่อนเนี่ย เมื่อวานนี้ก็ไปฉีดยาวัคซีนเลยอะ เออ เข็มสองแล้วเจ้า เป๋นจาใดพ่อง เมื่อยก่อ มีอาก๋านเตี้ย มีอาก๋านหยังเนาะ อาก๋านตี้ว่าเมื่อยเนี่ย กะก้าไปฉีดมัน ว่าไงนี่พระเจ้านี่เนาะ เออ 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 เจ้า ยินดีแม่หลวงเน่อ กำลังใจ๋นะเจ้า ครับ เจ้า ครับ ขอบคุณแม่หลวง แม่หลวงสายฝน จันทร์กุณะ แก นึกว่ามีไหน เจริญปอน เจ้า กราบไหว้สาเจ้า เน้นแม่สุเกี้ยวนะ แม่สุเกี้ยวเนาะ แม่สุเกี้ยว ศิลาพร เจ้าพระนองละพูนเน้อ มาแล้ว มาแล้ว เจ้า ฟังอยู่เน้อ ติดต๋ามทุกเวลานะ ครับ ติดต๋ามทุกเวลานะเจ้า ครับ ครับ ชัดเจนดีเน้อเจ้าเน้น ครับ เจ้า กราบไหว้สาเน้อ ครับ สาธุ สาธุเจ้า สาธุ สาธุ แม่สุเกี้ยว เจ้า โอ้ เปิ้นมีความสุขนะ เปิ้นมีความสุขแล้วเปิ้นซ้ำได้เกี้ยวแถมนะ สอนศรีนุสรณ์ ดู 5545 เจริญปอน นมัสการค่ะท่านเณร แม่กันดา ค่ะ ไม่ได้โทรมานานแล้วค่ะ ก็เลยโทรมาบ้าง ขอบคุณมากๆ ขอบคุณมากๆ เลย ค่ะ แม่กันดา ค่ะ นมัสการค่ะ ค่ะ ขอบคุณแม่กันดา โยมแม่กันดา ศรีเนตร หางดง ขอโทษโดยนะครับ ดีเจแวบไปเติมอาหาร นึกว่าหายไปไหน บ่ได้ ถามหาบ่ได้ เจริญปอน ไหว้สาเจ้าเณร ลูกเณร แม่ฟังอยู่เน้อ แม่จากตี้ไหน แม่โทรจากแม่แจ่มมานะ แม่ขันเกี้ยวกะ เจ้า เออ แม่ขันเกี้ยวตังสามมาแล้วเนาะ เจ้า แม่ขันแก้ว แม่ขันแก้ว ช่างเคิ่ง ช่างเคิ่งแม่แจ่มเจ้า ช่างเคิ่งแม่แจ่ม ช่างเคิ่งแม่แจ่ม เออ ช่างเคิ่งโบน ช่างเคิ่งโบน เออ หนาวเนาะ หนาวเนาะ แม่แก้วเนาะ หนาวก่อ จะไปเต้น เออ หนาวก่อ เจ้า เออ แม่แก้ว แม่เจ้าอันใดบ่าเดี่ยวเนี่ย อีแม่เจ้ากับวิทยุปู้นนี้ อ่ะ สุมาเน่อ อ่ะ อีแม่เจ้ากับวิทยุปู้นนี้ แม่บ่ใจ้เจ้ากับเฮานี่ มันตอบกั๋นเลยบ่ฮู้เรื่องอะ เออ เนี่ย เจ้า เจ้าติ๊กๆ อะ เจ้าเห่อกับวิทยุปะ เพราะวิทยุมันตวยกั๋น มันตวยก้นเฮาเลาะ เออ อีแม่นี่แน่ เจริญปอน ไหว้สาเจ้า อาจ๋ารย์เณรลักษณ์ อันนี้แม่น้อยก่ะ เจ้า โอ้ โอ้ แม่น้อย แม่น้อย โอ้ วันนี้เป๋นบุญหอ แม่น้อยโทรมาน่ะ เจ้า เพราะว่าก็ฟังอยู่นะเจ้า แต่ว่าขี้คร้านลูกเปิ้นยิ่งได้นะเจ้า เอา ชัดเจนดีเจ้า เอาก้อนหื้อหน่อยอะ เอาก้อนหื้อหน่อยอะ แม่น้อย เจ้า เอาก้อนหื้อหน่อยอะ อ๋อ มันได้เกมไว้นี่นี่ เออ มันได้เกมไว้ ผูกเจ้าก่อนเนาะ เจ้า ผูกเจ้า เอาอัน ผูกเจ้าก็ว่าตี้ตุ๊ลุงเนาะ เจ้า ขอบคุณ ขอบ จันทร์ก่อนนะ จันทร์ก่อนปีใหม่นี่บุญหก ปีนึ่ง 10 กว่าบทเกิน อ้าว วันก๋านหน้าเน่อ ก๋านหน้าเน่อ เจ้า คืนวันอังคารเน่อ ก่อนวันที่ 4 นะเจ้า คืนวันอังคารเนาะ แม่น้อยเนาะ เจ้า ไหว้สา เจ้า สาธุ สาธุ แม่น้อย แม่ ครับ ครับ แม่น้อยกาดนัด เออ วันนี้เป๋นนิมิตหมายเน่อ แม่น้อยโทรมา เออ กู้เตื้อเปิ้นบ่โทรมารายก๋านเฮาสักเตื้อ เออ อีกอะ เออ อีก กาดนัดบ้านดอน บ้านดอนหลวง เอ๊ะ กาดนัดบ้านดอนหลวง แม่ทองพูน ก็ลืมถามแม่น้อยว่าแม่ทองพูนเปิ้นไปไหนเนาะ เจริญปอน เจริญปอนติดแล้วเน่อ อ้าว ได้ยินก่อ ได้ยินแล้ว โอ้ กะ ขอนมัสการครับผม อ้าว สวัสดี สำเนียงรัก ครับผม วันนี้ญาติโยมไม่ค่อยเยอะเท่าไหร่เนาะ ครับ ฟังอยู่นะ ครับผม ทำงานด้วย ฟังด้วยวันนี้ ครับผม สวัสดีแค่นี้เนาะ ครับ นมัสการครับ นมัสการครับ หลวงพ่อนิพนธ์ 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 โคราชครับ คนโคราช หลวงพ่อนิพนธ์ เปิ้นอยู่วัดพระธาตุดอยสะเก็ด เออ วันดอยนางแก้วบ่ได้ไปปะเปิ้นสักกำ เจริญปอน เจ้า นมัสการเจ้า ตวยเจ้านิพนธ์มาละ อ๋อ มาแล้ว ปี้เฮา ตอนได้ฟังนิทานสองนิทาน หลับตื่นมาเจ้า หลับตื่นเนาะ หลับตื่นมาก็ฟังนิทานข้าวจี่ ข้าวจี่ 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 ไอ้เหี้ย สวัสดีเจเจว่าใด เปิ้นบ่ได้หลับมาแลงเน่อปี้เน่อ ว่าใดเจเจ บอกว่าปี้ เปิ้นบ่ได้หลับมาแลงอะ เจเจว่าเปิ้นบ่หื้อหลับเมื่อแลง เจเจว่าเปิ้นบ่หื้อหลับเมื่อแลงเอ้ย โอ้ บ่ใจ้หลับเมื่อแลง หลับแต่เจ๊าแล้วมันตื่นแล้วลูก หลับแต่เจ๊าละอีก ตื่นแล้ว มันตื่นคนเดียวมันอีก จะกิ๋นข้าวแลงแล้วผัดบรอกโคลีเน่อ อ๋อ ได้กิ๋นเผื่อเจ้า ครับ ครับ ผัดบรอกโคลี โอ้ เหมาะกะ เจ้า เออ เหมาะกะ เหมาะกะ เจ้า นมัสการนะเจ้า อ้าว มาทักทาย ขอบคุณ เดี๋ยวไปละ ขอบคุณปี้เน่อ มาละ ท่านหัวหน้าทีม ปี้พิสมัย พิสมัย วิไลศักดิ์ เปิ้นหัวหน้าทีมธรรมะคลายเครียด เมื่อวานเปิ้นก็มาเล่าเจี้ย วันอังคารหน้าเปิ้นจะมาอวยปอน วันอังคารหน้าอาตมาจะงดธรรม งดสวดมนต์หมดเน่อ เจริญปอน เจ้า ไหว้สาเจ้า ท่านอาจารย์นิรักษ์ แม่พรเนาะ เ เจ้า แม่ลอยเจ้า ฟังอยู่เน่อ ม่วนดีเนาะ ม่วนเนาะ แม่ ทำบุญนี่เนาะ ทำบุญนี่ปิ้งหัน ตานหันเนาะ น่ากะ เอาประมาณ เจ้า จากข้าทาสได้ไปเป๋นลูกเปิ้นเนาะ แม่นเจ้า ได้ฟังแล้วมันสบายใจ๋เนาะ ม่วนดี ม่วนอก ครับ ม่วนใจ๋ ครับ วันนี้มาแตนเปิ้นบ่ได้แม่พัน เจ้า คุเตี้ยอันต้านอาจ๋ารย์เณรลักษณ์จัดวันอังคารเนาะ วันอังคาร เจ้า เจ้า กราบไหว้สาเน่อ ครับ ขอบคุณแม่ แม่พร ป่าบง เวียงฝาง เจ้า สาธุเจ้า ป่าบง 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 เวียงฝาง แม่พร เออ นะ เอ้า มีไหนตืดๆ เข้ามาตะกี้ เอ้า มาเลย 0892140135 โทรเข้ามาเน่อ อยู่จุดไหนหม่องใด จะโทรมาอู้กั๋น ตานอยู่ปะเลอะ 0892140135 เจริญปอน เจ้า กราบไหว้สาเจ้าเณรลักษณ์ แม่ แม่มนพุทธนิมิตเจ้า เออ แม่มนพุทธนิมิตเนาะ โอ้ย นาบุญเน่อตี้โทรติดนะ เดี๋ยวก่อน แม่ปิดวิทยุแม่ก่อน แม่มนปิดวิทยุแม่ก่อนดู สุมาเต๊อะ เจ้า เออ ปิดวิทยุแม่ก่อน แม่อยู่พุทธนิมิตจอมตอง เจ้า พุทธนิมิตจอมตอง เจ้า เณรลักษณ์ก็ก๋ำลังใจ๋เน่อ ครับ เจ้า แม่มนนะ แม่มนโทรหม่อนบ่หม่อนนี่มันบ่ติดบ่ได้ เออ มันบ่ติดเนาะ วันนี้เป๋นมวยแตนเนาะ วันนี้เป๋นมวยแตนเปิ้นแม่มน อ๋อ ดีแล้วแก ได้ฟัง วันอังคารก็ได้ฟัง เมื่อเจ๊าก็ได้ฟัง ครับ ฟังกู้ต๋นกู้องค์ละเณรลักษณ์เอ้ย ครับ เจ้า เจ้า อยู่กับธรรมะนี่ละ เมื่อเจ๊าก็ได้ฟังธรรมะ ค่ำมาก็ได้ฟังธรรมะ โอ้ ขวายมาแหมน้อยก็ฟังเพลง น่ากะ น่ากะ เปลี่ยนเอาพ่อง เจ้า ตี้เปิ้นน้อยกับเปิ้นจัดนั่นนะเนาะ เออ น่ากะ เจ้า กราบไหว้สาเจ้า เอา คนอื่นเปิ้นจะโทรอยู่เนาะ ขอบคุณ แม่โทรตะอี้ก่อนเน่อ ขอบคุณ ขอบคุณแม่มน เจ้า แม่มน เจ้า เป๋นก๋ำลังใจ๋เจ้า บ้านพุทธนิมิต พุทธนิมิตนี่ก็ โอ้ วัดของท่านพระครูปราโมทย์พนาสาย วัดของตุ๊ลุงเนก หลวงพ่ออเนกอนันโท วัดบ้านเหล่าปงเสือ นี่เนาะ พุทธนิมิตนี่นะ เจริญปอน นมัสการเจ้า องค์เณรลักษณ์ จาก นี่โยมแม่สายบัวจากอำเภอเทิงนะเจ้า อันนี้แม่สายบัวเหมือนกั๋น อำเภอเทิง อำเภอเทิงเจ้า คุณแม่ฟังจากออนไลน์เจ้า ฟังออนไลน์บ่ พระมหาสมชาติส่งมาหื้อเจ้า เออ แม่สายบัว ม่วนดีนะเนาะ ม่วนดีกะ เรื่องตี้ผ่านมาเนี่ยม่วนดีนะเนาะ แม่ว่าเนาะ ครับ แม่ฟังกู้ต๋นกู้องค์เจ้า ฟังกู้ต๋นกู้องค์บ่ เจ้า ม่วนดี เออ บอกดีเจเด้อ จะไปลืมเนื้อข้าวนึ่งงา มันเผื่อแม่สายบัวทีนี้เน่อ ข้าวนึ่งงานะ บอกเจเจตวย อ้าว ขอบคุณแม่สายบัว เจ้า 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 อันนี้แม่สายบัว แม่สายบัวเมืองพาน มาแหละ เออ แม่สายบัวเมืองพาน เออ สันบ่าเมาอะ มาแหละ มาแหละ สายบัว เตรียมเนื้อเตรียมตั๋ว ขันหมากจะมา เออ สายบัวนึ่ง สายบัวสองอะ เออ เนาะ มา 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 ใผจะโทรเข้ามา 0892140135 ฮะ ไฟแดงตี้ไหน เจริญปอน กราบไหว้สาเจ้า จากตังดอย ต้านอาจ๋ารย์ลุงเณร โอ้ จากตังดอยแม่ เออ ฮะ จากอำเภอแม่วางเนอะ บ้านศรีไรป่าเป้า อำเภอแม่วาง ญาติธรรม แม่ ญาติธรรมของอัน เสื้อสีขาว แต่ฟังตลอด จะบ่ได้โทรหาเนอะ แม่หยัง เจ้า แล้วก็หูยายก็บ่ดีนะ หูยายบ่ดี ต้องอู้ดังๆ ก่อนนะ ยายจื้อยายหยัง ยายจื้อหยัง ยายบ่ดี ยายจื้อหยัง หูอื้อหมดเลย เออ จ้ะ จบข่าว แปลว่าหูเปิ้นบ่ดี แล้วเปิ้นก็โทร แล้วก็มันสื่อสารกั๋นได้จะใดอะแม่เหย อี้ก็ เออ เนาะ ก็หูแม่บ่ดี ก็อู้ไปติ๊กๆ อะ แล้วเฮาก็ไปจ้างว่าใดเนาะ เออ ก็จบตรงนั้น เอ้า มาได้ โอ้ย อดใค่หัว บ่ฮู้บ้านเปิ้น อ้ายเหย เฮ้ย เขาใค่หัวกับเต๊อะ ศรัทธาญาติโยมเหย เจริญปอน ไหว้สาเจ้า ม่วนดีนะแต๊ พระครูอภิวัฒน์เปิ้นไปตี้ไหนเจ้าเณร เออ อันนี้ลูกเณรก็บ่ฮู้เนาะแม่ เออ แม่ฟัง แม่บัวบุญย่า แม่ฟังอยู่สันทรายเด้ อันนี้แม่บอบอ แม่บัวบุญ สวัสดีเจเจด้วยเน่อ แม่บัวบุญ เจ้า เออ แม่ม่วนดี ม่วนดีบ่ เจ้า มีหลายอย่างนะ เออ หลายอย่าง อันนี้แม่บอบอ ก็เดี๋ยวแม่บุญจะมาละ สาธุนะเจ้า ครับ เฮ้ย แต่ว่าก็เอี้ย เออ เฮาว่าต๋าเฮาบ่ดี แต่ว่านะ เฮาว่าต๋าเฮาบ่ดี โอ้ มันบ่ดีตั้งแต่เมื่อใด เออ บ่ดีตั้งแต่เมื่อใด เอานั่นใส่กะ เอานี่ใส่ ก็เฮาอย่าไปใส่ อย่าได้ 50 ปี๋แล้วเฮามัน โอ้ย ถ้าอู้อี้เปิ้นบ่โขด ถ้าเฮามีเหตุผลเนาะ อ้าว โทรเข้ามาเน่อ ญาติโยม 089 214 0135 อ่ะ มีก็ โอ้ โอ้ย อดใค่หัวก่ำได้ ฮะ เอาแต่อี้ก่อน อ้าว มา โทรเข้ามา ญาติโยม มีเวลาแถมหน่อยนึ่ง อ้าว แถมสักสายนึ่ง เอา ใผจะมาปิดต๊ายหื้ออาตมา กำเดียววันนี้ต่อจากอาตมาเป๋นรายก๋านท่านผู้กองชัยพร พิมพ์สมุทร ต๋อนนี้เปิ้นมาแล้ว ใผมาปิดต๊ายมีก่อ แม่ปราณี แม่ปราณี มม แม่บุญก็ได้ แม่บุญกัดก้อมก็ได้ แม่บุญน่ะ กก อะ กัดก้อม อันนั้นก็ได้เหรอ กำนันหนุ่ย เอาใผก็ได้ มาปิดต๊ายอาตมากำ มีบ่ มีบ่ กำนันหนุ่ยก็ ถ้าบ่มี ถ้าบ่มีข้อยสิไปละเด้อ เนี่ย ลาวก็มีเนี่ยเน่อ มีนี่หมดอะ บ่มีข้อยสิไปละเด้อ มื้อนี้ โอ้ มีอยู่เฮ้ย หืม เฮาต้องใจ๊ลูกล่อลูกโจรไงกะ เจริญปอน เจ้า จากตางใด ยายจื้อยายลีเด้อ ฟังวิทยุน่ะ ดังแต่ดังว่าเหมือนกั๋นนะ แต่หู แต่อู้โทรศัพท์ติดตาหูยายดีบ่ดีจ้า แต่ว่าโทรศัพท์บ่ดี อ้าว ยายอยู่ตี้ไหน ยายอยู่ตี้ไหน อยู่บ้านสีแลป่าเป้าเจ้า อ๋อ ก็สายตะกี้อะกะ ก็สายตะกี้อะกะแม่ก่อ ฮะ ก็สายตะกี้อะกะแม่ก่อ เจ้า ฮะ ฮะ ขอโทษด้วยเด้อ อ้าว ไม่เป็นหยัง อ้าว เจ้า อ่ะ โอเค บ่ดี บ่ดีว่ะ เออ มันดีนะ มันดีนะ มันบ่ได้ยิน มันดีนะนะ เอาละ อ้าว ปอละเด้อ ปอละ อาตมาบ่ฮับละ พูดไปสองไผ่เบี้ย นิ่งเสียจะดีกว่า อ่ะ อาตมาก็คงจะได้ตะเอี้ยเน่อ ศรัทธาญาติโยม อ่ะ จบรายก๋านแล้วอาตมาก็จะได้ลวดอำลาศรัทธาญาติโยม วันอังคารหน้าก่อนเน่อ วันอังคารหน้าอาตมาจะงดสวดมนต์ งดเตสน์ แล้วจะหื้อศรัทธาญาติโยมอวยปอนปี๋ใหม่ จะอวยปอนเถิงใผ จะอวยปอนเถิงลูกหลานตี้อยู่ไก๋ ตี้บ่สามารถจะมาหากั๋นได้ หรือว่าจะอวยปอนหื้อแก่ผู้ใดผู้นึ่ง อันนี้วันอังคารหน้าอาตมาจะป่อยสายหื้อเต๋มตี้ ญาติโยมต้องอวยปอนนะ แต่ห้ามมีกำตี้บ่งามบ่ดีออกมา มีกำอันใดตี้มันบ่งามบ่ดีออกมา อาตมาจะกดขว้าง กดขว้าง แล้วปิด แล้วบ่เปิดละ ต้องเอาอย่างอี้ เออ บางอันบ่มีใผหลาบ อ่ะ ศรัทธาญาติโยมวันนี้ขอหื้อ กิ๋นข้าวลำดี นอนดี หลับดี ฝันดี ปี๋ใหม่ปี๋หน้า หื้อเป๋นปี๋เสือตี้เชื่อง บ่เป๋นปี๋เสือตี้ดุร้าย เรียกว่าเสือทอง เป๋นปี๋เสือตี้งามตี้ดี บ่เป๋นปี๋เสือตี้ดุร้ายเนาะ ปี๋งัวจะไปแล้ว งัวจะไปไหน ปู๊นน่ะ กาดเสาก็กาดติ๊ด อ่ะ วันนี้ก็ กาดติ๊ดไหน กาดติ๊ดเวียงหนองล่อง กาดเสาเหรอ กาดเสาต้งพระบฏ เมื่อจบรายก๋านอาตมาแล้ว ฟังรายก๋านปี้ผู้กองชัยพรต่อลำดับต่อไป วันนี้อาตมาขอกล่าวกำว่า เจริญปอน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง